މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. އައްސަލާމު ޢަލައިކުމް. ރިޔާސީ ވައުދުގެ މުޅިން އާ ޕްރޮގްރާމެއް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ސިލްސިލާގެ މީ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެ ޕްރޮގްރާމެއް ގެނެސްދީފަ ވާނީ. އެއީ ކެންޑިޑޭޓް ނަމްބަރ 1 ގާސިމް އިބްރާހިމް އަދި ކެންޑިޑޭޓް ނަމްބަރ 2 ޑޮކްޓަރ މުޙައްމަދު ވަހީދުގެ މެނިފެސްޓޯގަ ހިމެނިވަޑައިގަންނަވާ ބައެއް ވައުދުތަކާ ގުޅޭގޮތުން އެ ބޭފުޅުންގެ ކޯލިޝަނުން އަދި ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން މި ސްޓޫޑިއޯއަށް ވަޑައިގެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ދެއްވާފަ ވާނީ އެ ބޭފުޅުން އެ ކަންކަން ފުރިހަމަ ކުރުމަށް ކުރައްވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިރޭ ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިން ވެސް އަޅުގަނޑު މި އެންމެ ފަހުގެ ޕްރޮގްރާމްގަ ދަންނަވާލި ފަދައިން، މިރޭ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދެނީ ކެންޑިޑޭޓް ނަމްބަރ 3 އެއީ ޢަބްދުﷲ ޔާމީން ޕީޕީއެމްގެ ފަރާތުން ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުގެ މެނިފެސްޓޯގަ ހިމެނޭ ބައެއް މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަނީ. މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ ވަޑައިގެން މިރޭ މި ތިއްބެވި އަޅުގަނޑާ އެންމެ ގާތުން ޕީޕީއެމްގެ ފަރާތުން ހަމްދޫން އަދި ޒަމީރު އަދި މުޙައްމަދު ޙުސެން ޝަރީފް، މާފުކުރައްވާ. އިނގޭތަ؟ ތިން ބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތަ ޕްރޮގްރާމަށް. އަޅުގަނޑު ހަމަ މި ތައާރަފުގަވެސް މި ދަންނަވާލިހެން، މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ތިބޭފުޅުންގެ މި މެނިފެސްޓޯގަ ހިމެނޭ އެކި ބައިތަކުން ނަގާފަވާ ތަފާތު ކަންކަން ތިބޭފުޅުން ކުރިއަށް ގެންދަވާނެ ގޮތް، ރައްޔިތުން އެކަންކަން ފުރިހަމަ ކޮށްދެއްވާނެ ގޮތާ ބެހޭ ގޮތުން ހަމަ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ތިބޭފުޅުން އެކަންކަން ރާވާފަ ހުރި ގޮތް އަޅުމެންގެ ބެލުންތެރިންނަށް ޚާއްޞަކޮށް ދިވެހި ރައްޔިތުންނަށް އޮޅުން ފިލުވާދިނުމަށްޓަކާ. އަޅުގަނޑުމެން ވެސް މި ކަންކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް ދިރާސާ ކުރުމަށްފަހުގަ އަޅުމެންގެ ޓީމަކުން ފާހަގަކޮށްފަވާ ބައެއް ޕޮއިންޓްތަކާ އެކީގަ. ދެން ފުރަތަމަ ހަމަ އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ ތިބޭފުޅުންނަށް، އަޅުމެންނަށް މި ފުރަތަމަ އަޅުމެން މި ގެނެސްދިން ދެ ޕްރޮގްރާމްގަ ވެސް ފާހަގަކުރެވުނު ދެ މެނިފެސްޓޯ އަޅާ ބަލާ ތިބޭފުޅުންގެ މެނިފެސްޓޯ ތަންކޮޅެއް ޖެނެރަލްކޮށް މި ފާހަގަކުރެވެނީ ކަންކަން ލިޔެވިފަ ހުރި ގޮތަށް ބަލާއިރު. ކިހިނެއް ބައްލަވާފަތޯ، ކޮން ގޮތަކަށް ދިރާސާ ކުރައްވާފަ، ކިހާ ވަރަކަށް ބެއްލެވުމަށްފަހުތޯ މި މެނިފެސްޓޯ ތައްޔާރު ކުރެއްވީ؟ އަދި އެގޮތަށް ތައްޔާރު ކުރެއްވުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ މެނިފެސްޓޯ ތައްޔާރު ކުރުމަށް އަޅުމެން ބޭނުން ކުރި އެއް އުސޫލަކީ، އަޅުމެންގެ ޕާޓީއަކީ ވަރަށް ގިނަ ފަންނީ ބޭފުޅުން އުޅުއްވާ ޕާޓީ. އެހެން އެ ކަމަކާ ބެހޭ އެކްސްޕާޓުންގެ ޓީމުތަކެއް ނަގައިގެން މި ގާތްގަނޑަކަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ މިދިޔަ ފެބްރުއަރީން ފެށިގެން އަޅުމެން ކުރަމުން އައި މަސައްކަތްތަކެއް މި. މިހާރު މި ހިސާބަށް އައިއިރު އަޅުމެން މިހިރީ މި ފައިނަލް ޑްރާފްޓްތައް ނުކުމެފަ. ދެން މިހާރު މީގެ އެއީ އެތައް ސްޓޭޖްތަކެއްގަ މި އާންމުންގެ ޚިޔާލު ހޯދުމުން ފެށިގެން ގޮސް، އާންމު ގޮތެއްގެ ޕޭޕަރެއް ތައްޔާރުކޮށްފަ، ޕާޓީ ތެރެއިން ޚިޔާލު ހޯދާފަ، އޭގެ ފަހުން އާންމުންގެ ޚިޔާލު ހޯދާ، އެގޮތަށް އަޅުމެން ތައްޔާރުކޮށްފަ ހުރި މެނިފެސްޓޯ ތައްޔާރުކުރެވި މިއޮތީ އެގޮތަށް. އަޅުމެން، މި ޒަމީރު ފާހަގަކުރެއްވި ފަދައިން އަޅުމެން މެނިފެސްޓޯ އެކުލަވާލުމުގަ ވަރަށް ބޮޑު އިސްކަމެއް ދިނިން، 2008ގަ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެއްވި ކެންޑިޑޭޓް މި ކަން ކުރެއްވި ގޮތަށް ނުކުރަން. މިތަކެއް މިވެނި އަހަރު ތެރޭގަ، މިވެނި ތަނެއްގަ، މިވެނި ކުލައެއްގެ އަޅުގަނޑުމެން ބުނެފިއްޔާ، އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް އެ މިހާރުގެ ހާލަތާ އަދި އެއާ ގުޅިގެން އަންނަ ވޭރިއަބަލްސް، މިސާލަކަށް ގާނޫނުތަކަށް ގެންނަން ޖެހޭ ބަދަލު، އޭރެއްގެ ހާލަތުގަ އަންނަ ބަދަލު، މަޖިލީހާ ވަރަށް ބޮޑަށް ގުޅުން އެބަ ހުރޭ. މަޖިލީހު އިންތިހާބަކީ މި ފަހުން އަންނަ އެއްޗެއް. މިހެން އައިސް ތަފާތު ވޭރިއަބަލްތަކެއް ހުރުމާއެކު، އަދި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މިހާރު އޮތް ހާލަތަށް ބަލާ ޕްރޮޖެކްޝަންތަކެއް އަޅުގަނޑުމެންގެ ފަންނީ ބޭފުޅުންގެ ތެރޭގަ އޮނަރަބަލް ހަމްދޫން ހަމީދު ކަހަލަ ބޭފުޅުން އެބަ ތިއްބެވި. މި ޕްލޭނިންގެ ދާއިރާ ރާއްޖޭގަ ހަގީގަތުގަ ބެލެހެއްޓެވި، ކާމިޔާބު ކަމާ އެއްކޮށް ރައީސް މައުމޫންގެ ސަރުކާރު ބެލެހެއްޓެވި ބޭބޭފުޅުން. މި ނަތީޖާ ދައްކަވާފަ ތިއްބެވި ބޭފުޅުން. އެހެންވީމާ، މި އަޅުގަނޑުމެން މެނިފެސްޓޯއެއް ހަދަނީކީ އެއްބަޔަކު މީހުން ބޮލަށް ޗިޕު ޖަހާކަށް ނޫން. އަޅުގަނޑުމެން މެނިފެސްޓޯއެއް ހެދީ ޑެލިވަރަބަލްސްއަށް ބަލާ، ޕޮލިސީސްއަށް ބަލާ، އެ ޕޮލިސީ، މި ހުރިހާ އެއްޗެއް މި އަންނަނީ ގުޅިފަ. މައި މެނިފެސްޓޯޔާ، އިޤްތިޞާދީ މެނިފެސްޓޯޔާ، އަޅުގަނޑު ގޮތުގަ މި ޒުވާނުންނާ ކުޅިވަރުގެ މެނިފެސްޓޯޔާ، މި ހުރިހާ އެއްޗެއް މި އަންނަނީ ގުޅި ލާމެހިފަ. އަޅުގަނޑުމެންގެ ތެރޭގަ މުއާމަލާތް ކުރެވި، އެކައްޗަކުން އަނެކައްޗަކަށް ބަރޯސާވާން ޖެހޭ މިންވަރު ބަލާ، އަޅުގަނޑުވެސް މިސާލަކަށް އަޅުގަނޑު މެނިފެސްޓޯގެ ހުންނަ މުހިއްމު ކަންތައްތައް ތަންފީޒު ކުރުމުގަ، މި ޒަމީރު އަތްޕުޅުގެ އިޤްތިޞާދީ މެނިފެސްޓޯއިން ފައިސާ ޖެނެރޭޓް ވާނީ ކިހާވަރަކަށްތޯ، އިކޮނޮމީން އަންނާނެ ކޮން ބަދަލެއް، ކިހާ އަވަހަކަށްތޯ އަޅުގަނޑުމެން ޖެނެރޭޓް ކުރަނީ. މި އެއްޗިހި ބަލާ. އެހެންވީމަ އަޅުގަނޑުމެން ޕޮލިސީތަކެއް މި ހުށަހަޅަނީ މި ތަޞައްވުރަކަށް. ތިބޭފުޅުންގެ ދަންނަވަން ބޭނުންވާ ހަގީގަތުގަ އަޅުގަނޑުމެން މެނިފެސްޓޯ ތައްޔާރު ކުރުމުގަ މި ގެންދިޔަ ދެންމެ މުންދުވެސް ފާހަގަކުރެއްވި ފަދައިން ހަގީގަތުގަ މި އަނެއް ތިން ޕްރޮގްރާމެއްގެ ތެރެއިން. އިނގޭތޯ އެއްކަމަކީ އެންމެ ފުރަތަމަ ހަމަ ކޮންމެ މެނިފެސްޓޯއެއް ވެސް އިމްޕްލިމެންޓް ނުވަތަ މި ތަންފީޒު ކުރަން ބޭނުންވާ ބޭނުންވާ މި ފައިސާގެ ވަސީލަތްތައް އެތޯ އެބަ ރަނގަޅު ކުރަން ޖެހޭ. މުޅި މެކްރޯ އިކޮނޮމިކް ޕޮލިސީތަކާ އެއްޗެހި އެބަ ނިންމަން ޖެހޭ. ހަގީގަތުގަ ޚާއްޞަކޮށް ދެއްކަ ރާއްޖޭގެ އިކޮނޮމީ ނުވަތަ ރާއްޖޭގެ އިޤްތިޞާދަށް އަސްލު އިތުރު ފައިސާ ވައްދާނެ ގޮތްތަކާ މި ކަހަލަ ކަންތައް ނިންމުމަށްޓަކާ އެ މަސައްކަތެއް ކުރަން ޖެހޭ. އެ މެނިފެސްޓޯ އަސްލު އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ. އެހެން ޒަމީރު އެބަ ގެންދެވި. ދެން މި ޒުވާނުންގެ ވަރަށް ބޮޑު އަމާޒެއް އެބަ. އެހެން ވަކިން ޚާއްޞަ ގޮތެއްގަ އެ ޒުވާނުންގެ ގްރޫޕްތަކަށް، އެތައް ބައިވަރު ޒުވާނުންތަކެއް ފަންނީ މަސައްކަތްތަކެއް ހިމަނުއްވައިގެން މި ޒުވާނުންގެ ތައްޔާރު ކުރެވޭނެ. ދެން އަނެއްބަޔަސް އަޅުގަނޑު މި ގެންދިޔަ ހަގީގަތު ތަފާތު ދާއިރާތަކުގެ ސެކްޓަރުތަކުގެ ބޭފުޅުން އަސްލު މަޝްވަރާ ކޮށްގެން ހަމަ އެކި އެކި އިންޓްރެސްޓް ގްރޫޕްތައް ވެސް ގެނެސްގެން. ތިބޭފުޅުން ކޮށްދެއްވަން ވިދާޅުވެފަ ހުރި ބައެއް ކަންތައްތަކަށް ބަލާލާއިރު، ފުރަތަމަ އަޅުގަނޑު ހަމަ މިރޭގެ ޕްރޮގްރާމްގަ މި ފާހަގަކޮށްލާ އެއްކަމަކީ، ތިބޭފުޅުންގެ މެނިފެސްޓޯގަ ވިދާޅުވެފަވަނީ، ހުރިހާ ރަށަކަށް އަމާޒުވާ ނަރުދަމާގެ ނިޒާމެއް ގާއިމްކޮށް، ޕްލޭން އެކުލަވާލާ އެކަން ތަންފީޒު ކުރާނެ ކަމަށް. އަދި ހަމައެއާއެކީގަ އާބާދީ ބޮޑެތި ރަށްރަށުގަ ޑީސެލިނޭޝަން ޕްލާންޓް ބަހައްޓާ ކޮންމެ ރަށެއްގަ ފެނުގެ ސްޓޯރޭޖް އިތުރުކޮށްދެއްވާނެ ކަމަށް. ދެން މީގެ ކުރިންވެސް އަޅުގަނޑު މި ފާހަގަކުރިހެން، މިކަން ކުރާނީ މިހާ ދުވަހަކުންނޭ އެހެން އެނގޭކަށް ނެތް ތިބޭފުޅުންގެ ލިޔެކިޔުމަކުން. ކޮބާތޯ އެގޮތަށް މި ކިހާ ދުވަހަކުންތޯ މިކަން ނިމޭނީ؟ ނޫނީ ވަކި ދުވަހެއް ނުޖެއްސެވީ އެ ތިބޭފުޅުންނަށް އެ ޔަގީންކަން ނެތީތޯ؟ ނޫން، އަޅުގަނޑު އެ ޖަވާބެއް އަރުވަންތޯ. އަޅުގަނޑުމެންގެ މި އެބަހުރި މެނިފެސްޓޯގަ ކީ މައިލްސްޓޯން ޑޭޓްތަކެއް. އެ ވާހަކައަކީ އަޅުގަނޑުމެން ލަނޑުދަނޑިތަކެއް ހާސިލު ކުރާނެ ވަކި ޕީރިއަޑުތަކެއް ހުންނާނެ އިނގޭތޯ. އޭގެ ތެރޭގަ މިސާލަކަށް މިއޮތީ އިނގޭތޯ، މި އަނެއް ފުރަތަމައިނު ފަށާއިރުގަ އަޅުގަނޑުމެން ހަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރެއިން ކުރަންޖެހޭ ބައެއް ކަންތައްތައް. ޓެކްސް ރިފޯމް އެބަ ގެންނަންޖެހޭ. މިހާރު ހުރި އެސްއޯއީތައް ސަރުކާރުގެ ކުންފުނިތަކުން ލޮސް މޭކިން މި ކުންފުނިތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް އެބަ ގެންނަންޖެހޭ. އަދި އެއާއެކު މިހާރު ބަޖެޓް ކްރައިސިސް އެޓެންޑް އެބަ ކުރަންޖެހޭ. އެގޮތަށް އަޅުގަނޑުމެން ކޮންމެ އަހަރަކަށް ކީ މައިލްސްޓޯންތަކެއް އައިޑެންޓިފައި ކޮށްގެން އަޅުގަނޑު މި ދެންނެވީ ސީދާ ސްޕެސިފިކް ސުވާލަށް ޖަވާބު ދެއްވަންޏާ ހުރިހާ ރަށަކަށް އަމާޒުވާ ނަރުދަމާގެ ނިޒާމް ޕްލޭންކޮށް ތަންފީޒު ކުރެއްވޭނީ ކިތައް އަހަރުތޯ ގާތްގަނޑަކަށް؟ އެކަން ކުރޭނެ 5 އަހަރު ތެރޭ. އިނގޭތޯ ހަގީގަތުގަ އެކަން ކުރެވޭނެ ހަގީގަތުގަ އޭގަ އަމާޒުކޮށްފަ މިއޮތީ އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް މިހާރު މީގަ މިކަން މަސައްކަތް ކުރިއިރު ތަޖުރިބާކާރު މީހުން އަޅުގަނޑުމެން ތެރޭ އެބަތިބި. އިނގޭތޯ މިސާލަކަށް އެގްޒާމްޕަލް ބައްލަވާ، ސުނާމީގެ ތެރޭ، ސުނާމީ ރިކަވަރީގެ ހަގީގަތު ވަރަށް ހައި ރިކަވަރީ އަސްލު ދިވެހިރާއްޖެ ދައްކާފަ އޮންނާނެ. މި ސަރަހައްދުގެ ހަމަ އެންމެ ހައި ރިކަވަރީ ދައްކާފަ އޮންނާނެ. އިނގޭތޯ ދެން ޑީސެލިނޭޝަން ޕްލާންތައް ބެހެއްޓުމަކީ ކުރިން ފާހަގަކުރެވިފަ އެއީ އަސްލު ހަގީގަތުގަ ހަމަ މި ފިނޭންޝަލް އެމްޕަވަރމަންޓް އަންނައިރު ނުވަތަ ފައިސާ ހަމަޖެހިގެން ދާކަމަށް ވަންޏާ ވަރަށް އަވަހަށް އިންސްޓޯލް ކުރެވޭނެ. އިނގޭތޯ އެކަމަކު ނަރުދަމާ ނިޒާމަކީ ތަފާތު ސްޓައިލް، ތަފާތު ޖިއޮގްރަފީގެ ރަށްތަކަށް އަސްލުގަ ހަމަ ގްރޫޕް ކޮށްގެން ކުރެވޭނެ ކަންތައް. ދެން އަޅުގަނޑުމެން އަސްލުގަ އޭތި ފޯރުކޮށްދޭނީ ހަމަ މި ފަންނީ ބޭފުޅުންގެ ހަމަ ވަރަށް އަވަސް ފުރުސަތެއްގަ ތައްޔާރު ކުރުވާ ޕްލޭންތަކެއް މައްޗަށް ބިނާކޮށް. ރަށެއްގަ ފެނާ ނަރުދަމާ އެޅުމަށްޓަކާ، އަޅުގަނޑު ސުވާލު މަޑުކޮށްލެވިއްޖެ. އިނގޭތޯ؟ ރަށެއްގަ ފެނާ ނަރުދަމާ އެޅުމަށްޓަކާ ތިބޭފުޅުން އަންދާޒާ ކުރައްވާ ފައިސާގެ އަދަދަކީ ކިހާވަރެއްތޯ؟ އެ ހަމަ މިހާރު ހަމަ އެ ދިރާސާތައް ކޮށްގެން ނޫން ތިކަމެއް އަޅުގަނޑު އަސްލު އޮފް ދަ ހެޑް ދަންނަވާކަށް ހަމަ ބޭނުމެއް ނޫން. އިނގޭތޯ އޭގެ ދެން ކޮންމެ ގޮސް ހަމަ މި އެ ރާއްޖޭގެ އާބާދީ ސައިޒުން އަސްލުގަ އެކި ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. މި 30އަކަށް މީހުން އުޅޭ ރަށުން ފެށިގެން ހަގީގަތުގަ ވަރަށް ބޮޑު ހާހުން އެބަ ގުނާލެވޭ ރަށް. އިނގޭތޯ ދެން ހަމަ ގޮތަށް ސައިޒް ވަރަށް ތަފާތުވާނެ. އެހެން މި ހުރިހާ ރަށެއްގެ މި ހަމަ މި އަވަސް ފުރުސަތެއްގެ ތެރޭ އަޅުގަނޑުމެން އޭގެ ލޭންޑް ސަރވޭތަކާ އެއްޗެހި ނިންމާފަ އަޅުގަނޑުމެން ތި މަސައްކަތްތަކަށް ފައްޓާން ދާނެ. ތަރުތީބު ކުރުމުގެ މަސައްކަތްތަކެއް ހަމަ ސީދާ މިހާރު ފަންނީ ދާއިރާ މަސައްކަތް ކުރާ ފައިސާގެ އެސްޓިމޭޓެއް އަދި މިހާތަނަކަށް ހެދިފައެއް ނެތޭ ދެއްތޯ ތި؟ ފައިސާގެ އެސްޓިމޭޓްތަކެއް މި ކުރީގަ ހުރި އެސްޓިމޭޓްތައް ހުންނަ އަޅުގަނޑުމެން އެ ބަރޯސާވެ އެކު ހަގީގަތުގަ އަލުން އަޅުގަނޑުމެން ހަމަ ތި ހުރިހާ މަސައްކަތް އަޅުގަނޑުމެން މި ބަލަނީ އެކަހަލަ އުމްރާނީ މަސައްކަތްތަކުގަ ގާތްގަނޑަކަށް 20އަކަށް 30އަކަށް ޕަސެންޓް މިހާރު ކުރެވޭ ހަރަދަށްވުރެން ކުޑަވާނެ. އެ ލީކޭޖް ވަރަށް ބޮޑު މިހާރު. ހަމަ އެއާއެކު ހަމަ ސީދާ ތި ވިދާޅުވި ނުކުތާއާ ގުޅޭ ގޮތުން އެންމެ ބޮޑު ބޮޓްލްނެކަކީ ހަގީގަތުގަ ދާ ހަރަދެއްވެސް ނޫން. އޭގެ އިމްޕްލިމެންޓޭޝަން. ކޮންމެ އަހަރަކު ބަޖެޓުގަ މިތަން ރަށަށް ރަށުގެ ނަރުދަމާ ހަދާނަމޭ ލިޔެވުނަސް އޭގެ 15، 20 ޕަސެންޓް ވެސް އޮންނަނީ ތަންފީޒު ނުކުރެވި. ސަބަބު ދަންނަވާލަފާނަން ރާއްޖޭގެ ބަނދަރުތަކާ ނަރުދަމާޔާ ހަދަން މި އުމްރާނީ ގޮތުން އެ މަސައްކަތް ކުރާ އުޅަނދުފަހަރު ގެންގުޅޭ އެ މަސައްކަތް ކުރުމުގެ ޤާބިލިއްޔަތު ހުރި ހަތަރު ފަސް ކުންފުންޏެއް އެކަނި މި އުޅެނީ. ނިމުނީ. އެ މީހުންގެ ތެރޭގަ ޓެންޑަރ ކޮށްގެން މި މަސައްކަތް މި ކުރަނީ އެ މީހުންގެ ވަސީލަތްތައް ހުރި މިންވަރު. މާނައަކީ އަޅުގަނޑުމެންގެ މައިގަނޑު ޕްލޭންގެ ތެރޭގަ ވަރަށް ބޮޑެތި އިތުރު އިންވެސްޓްމަންޓުތަކަށް އިންވެސްޓަރުންތަކެއް ރާއްޖެ ގެނައުން ހިމެނޭ. އޭގެ ތެރޭގަ ކޮންސްޓްރަކްޝަން ދާއިރާގަ ރާއްޖޭގަ ހަރަކާތްތެރިވާނެ ބައިނަލްއަޤްވާމީ ކުންފުނިތަކާ ރާއްޖޭގެ އިތުރު ކުންފުނިތައް ފުޅާކުރުން. އެހެންވެ، ތިން ހަތަރު ބަޔަކާ ހުރިހާ ޓެންޑާއެއް ހުރިހާ މަސައްކަތެއް ހަވާލުކުރުމުގެ ބަދަލުގަ އިތުރު ބަޔަކަށް އިންސެންޓިވްތަކެއް ދީ ގެނައުން ވެސް އެބައޮތް. އޭގެ މާނައަކީ އިމްޕްލިމެންޓޭޝަންގެ ސްޕީޑް އެތައް ގުނައެއް އިތުރު. ބަލާލަން އިނގޭތޯ އެންމެ ފަހުން މި ފެނަކަޔާ އަދި މި ވާހަކަ މިހާރު އެސްޓެބްލިޝްޑް މި ސްޓޭޓް ކުންފުނިތައް ވެސް މީގެ ތެރޭ ހިއްސާވެގެން އަޅުގަނޑުމެން އެންމެ ފަހުން ރާއްޖޭގަ މި ފެނުގެ ނިޒާމް ގާއިމް ކުރެވުނު ރަށްރަށުގަ މިކަން ކުރެވުނު އަގުތަކަށް ބަލާލި. އޭގެ ތެރޭގަ ގާތްގަނޑަކަށް 500 ހައުސްހޯލްޑްގެ ގޭގަ ހުންނަ އާބާދީއެއް ނަމަ، ފެނާ ނަރުދަމާ ގާއިމް ކުރުމަށް ގާތްގަނޑަކަށް 3.5 މިލިއަން ޑޮލަރު ހަރަދުވާނެ ކަމަށް މި ވަނީ. އެންމެ ފަހުން ހާލިފް ދިއްދޫގަ ހިއްކުނު ސަރަހައްދު ހަމައެކަނި ފެނުގެ ނިޒާމް ގާއިމް ކުރުމަށް 3 މިލިއަން ޑޮލަރު ހަރަދުވެފަ މި ވަނީ. އެއީ ތަންކޮޅެއް ބޮޑު ސަރަހައްދެއް. މި ރޭޓުން ބަލާނަމަ، ގާތްގަނޑަކަށް ރާއްޖޭގެ 150 ގިނަ ރަށުގަ މި ދެ ނިޒާމް ގާއިމް ކުރަން އެބަ ޖެހޭ އަދިވެސް. ގާތްގަނޑަކަށް އެއީ 525 މިލިއަން ޑޮލަރު. 5 އަހަރު ތެރޭ ތިބޭފުޅުން ތި ވިދާޅުވަނީ ކުރައްވާނެ ކަމަށް. ގާތްގަނޑަކަށް 8.9 ބިލިއަން ދިވެހި ރުފިޔާ. ކޮންތާކުންތޯ އެ ފައިސާ ހޯއްދަވާނީ؟ އަޅުގަނޑު ދަންނަވާލަންތޯ، މި އަނެއް ފައިސާ ހޯދުމުގެ ކަންތަކުގަ އަޅުގަނޑުމެންގެ ވަރަށް މި ޕްރޮގްރާމެއް އެބައޮތޭ. އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ، އަޅުގަނޑުމެންގެ ވިސްނުމުގެ، ޕީޕީއެމްގެ ވިސްނުމުގެ އެންމެ މައިގަނޑު އެއްކަމަކީ، ހަރަދު ކުރަން ފައިސާ ހޯދަން އެބަޖެހޭ. އެޔަށް އަޅުގަނޑު ހީވަނީ ތިބޭފުޅުންނަށް ވަރަށް ކްރިޓިކަލްކޮށް ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ތެޔޮ ހޯދުމުގެ ވާހަކަ. ތެޔޮ ހޯދާނެ ކިހިނެއްހޭ؟ ތެޔޮ ލިބިއްޖެ ކަމަށް ވެއްޖާ ކިހިނެއް؟ އަޅުގަނޑުމެން ވަކި މެނިފެސްޓޯގައި އެބަ ކަނޑައެޅޭ ވަކި އަދަދަކަށް ރިސޯޓްތައް ގާއިމް ކުރާނެ. އަޅުގަނޑުމެން މި ބުނާ އެއްޗަކީ ޓެކްސް ނަގާނީ، ޓެކްސް ޕަސެންޓޭޖް އިތުރު ކުރާނީކީ ނޫން، ޓެކްސް ވައިޑް ކުރާނީއޭ ލިބޭ ވިޔަފާރިތައް އިތުރުކޮށްގެން. އެއީ ފުރުސަތުތަކާ އެއްކޮށްހެން އަޅުގަނޑު ހީވަނީ މި އަނެއް ބަޖެޓުންނޭ ދެއްތޯ ތި ވިދާޅުވީ މި ހަރަދު ކުރާނީ؟ ބަޖެޓުންނޭތޯ ނޫނީ އެހެން ގޮތްގޮތުން ފައިސާ ހޯދާނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ ރެވެނިއު ޖެނެރޭޓް ކޮށްގެން ނޫންހޭ ވާނީ. ދެއްތޯ ރާއްޖެއަށް ލިބޭ، މިހާރު މި ލިބޭ އާމްދަނީ އަޅުގަނޑުމެން މިއުޅެނީ ދެކޮޅު ނުޖެއްސިގެން ދެއްތޯ. ގާތްގަނޑަކަށް ބައްލަވާލެއްވި ކަމަށް ވެއްޖާ އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މިހާރު މިހިރަ މައިގަނޑު އެންމެ ބޮޑެތި މައްސަލަތަކަކީ، މި އިކޮނޮމިކް ގްރޯތް މިހިރީ ގާތްގަނޑަކަށް 3.5% ކަމަށް މި އެސްޓިމޭޓް ކުރަނީ 2013، 2014. އަޅުގަނޑުމެންގެ މި ޖީޑީޕީގަ ހުރި މައްސަލަތައް އެބަ މި މެކްރޯ އިކޮނޮމިކް އިމްބެލެންސެއް އުޅޭކަން އެބަ އެނގޭ. އެކަންތައްތައް ހައްލު ކުރެވޭނީ ރެވެނިއު ޖެނެރޭޓް ކޮށްގެން. އެ ޖެނެރޭޓް ކުރާ ރެވެނިއު ތެރޭގަ ތިކަންތައްތަކަށް ހަރަދު ކުރެވޭނެ. ތިބޭފުޅުން ފާހަގަކުރެއްވި، މުންދުވެސް ފާހަގަކުރެއްވި ހަމަ ރާއްޖޭގަ މިއޮތީ ހަތަރު ފަސް ކުންފުންޏެކޭ. އަޅުގަނޑުވެސް ބަލާލިން ހަތަރު ފަސް ކުންފުންޏެއް އޮތީ މިކަހަލަ މަސައްކަތް ކުރާ. އެ ހަތަރު ފަސް ކުންފުނިން ތިބޭފުޅުން އަޅުގަނޑު ކުރިން މި ދެންނެވި 8.9 ބިލިއަން ދިވެހި ރުފިޔާ ހޯދުނު ކަމަށް ވީނަމަވެސް 5 އަހަރުގެ ތެރޭގަ މިކަން ކުރެވިދާނެތޯ؟ އަޅުގަނޑު މި ދެންނެވި ސަރވޭ ކުރުމާ މިކަންކަމާ އެކީ. ހަތަރު ކުންފުނި ފަސް ކުންފުންޏެއް ނޫން ކުރާނެ. އެއީ މި ދަންނެވި ވާހަކައަކީ. ކޮންބައެއްތޯ އެކަން ކުރާނީ؟ މި އަޅުގަނޑުމެންގެ 2016 ވަނަ އަހަރުގެ މެދުތެރެއަށް ދާއިރުގަ ރިކޯޑް ނަމްބަރ ފޮރިން ޑިރެކްޓް އިންވެސްޓްމަންޓްސް އަންނާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން އެބަހުރި ބައެއްކަހަލަ ޕްރޮގްރާމްތައް ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ރާއްޖޭގެ އުފެއްދުން އެބަ، މި ލޭންޑް ރިފޯމް އެބަ، ދުނިޔޭގެ މި ޒަމާނުގެ ތަރައްގީއަށް ބަލާއިރުގަ ލޭންޑަކީ ކުރިން އިންހެރިޓްވި ލޭންޑް އެބަ، ނިއު ލޭންޑް އެބަ. މިސާލަކަށް ސިންގަޕޯ ނޫނީ ގަތަރުގެ ހާ ތަންތަނަށް ބަލާފަކަމަށް ވެއްޖިއްޔާ، ނިއު ލޭންޑަކީ މުޅިން އެހެން އޯނަރޝިޕްގެ މޮޑެލް އެއްކޮށް ތަފާތުކޮށް މި ހުންނަނީ. އަޅުގަނޑުމެން މިއޮތީ 2014 ވަނަ އަހަރު ފުރަތަމަ އަޅުގަނޑުމެން ކުރާނެ ކަމަކީ ލޭންޑް ޑިވެލޮޕްމަންޓް ލެޖިސްލޭޝަނެއް މި މަޖިލީހުން ފާސްކުރުން. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ މެނިފެސްޓޯ ނޫނީ މުޅި މެނިފެސްޓޯ ޑެލިވަރ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ފައިސާ ހޯދާނެ ގޮތަކީ. އަޅުގަނޑުމެން އެބައި ހަމަ ކުޑަކޮށް ކުރުކޮށްލާނަން. މި ވަގުތު ހުރިގޮތުން ގިނަ ކަންކަމަށް ބަލާލެވޭތޯ ބަލާނެ. ދެން އަޅުގަނޑުމެން މި ފާހަގަކުރާ އަނެއް ކަމަކީ ތިބޭފުޅުންގެ މެނިފެސްޓޯގެ ތެރެއިން ކޮންމެ ފަރުދަކާ އަދި އާއިލާއަކަށް ޒިންމާވާނެ ޑޮކްޓަރަކު ހުންނާނެ ކަމަށް ތިބޭފުޅުން ވިދާޅުވަނީ. އެއީ ގާތްގަނޑަކަށް ރާއްޖޭގެ އާބާދީއަކީ 350,000 ކަމަށް ވަންޏާ ކިތައް ޑޮކްޓަރުންތޯ؟ އާއިލާއަކަށް ޒިންމާވެވޭނީ ކިތައް ޑޮކްޓަރުންނަށްތޯ؟ މިހާރު އެ ޖެނެރަލް ޕްރެކްޓިޝަނަރސް އަޅުގަނޑުމެން ހަމަ ގާއިމް ކުރާނީ ހަމަ އެ ސަރަހައްދު، ކޮންމެ ރަށެއްގެ ވެސް ތިބޭނެ އޭގެ ރަށުގެ އާބާދީ ބަލާފަ އެ ތަފާތު ކްލިނިކް. ދެން މިހާރު ހުރި ސިއްހީ، މި ސަރުކާރުގެ ދަށުން ހެލްތް ދާއިރާގެ ހުރި ހުރިހާ ސިއްހީ ޚިދްމަތްތައް ދޭ ތަންތަން އަސްލު އަޅުގަނޑުމެން އަލުން ރީމޮބިލައިޒް ކުރާނީ. އިނގޭތޯ؟ ކޮށްފަ އެތަންތަން އެމްޕަވަރ ކުރާނަ. ދެން އެކަމަކު އަޅުގަނޑުމެންގެ ތި ދަންނަވާ ވާހަކަ ހަގީގަތުގަ މި ޖެނެރަލް ޕްރެކްޓިޝަނަރސް ހެދީމަ ވާގޮތަކީ ކޮންމެ ފެމިލީއަކުން، ވާހަކަ، ކޮންމެ އާއިލާއަކަށް އެކަކު ހުރުމަކީ އެހެނެއް ނޫން. ދެ ވާހަކަ ގާތްގަނޑަކަށް އަންދާޒާ ކުރެވިފަ އެބައޮތްތޯ މިހާ ވަރަކަށޭ ގާތްގަނޑަކަށް ތިބެންޖެހޭ އަދަދެއް؟ އެއްވެސް ވަރަކަށް އަންދާޒާ ކުރެވިފަ އެބައޮތްތޯ؟ ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރު. މިހާރު އޭގެ އިންނާނެ ސީލިން އެއް ދެއްތޯ؟ މިހާރު ޖީޕީސްއަކީ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ޖެނެރަލް ޕްރެކްޓިޝަނަރސްގެ މި އުސޫލުގެ ކަމެއް. މިސާލަކަށް އިނގިރޭސިވިލާތުގަ އެންއެޗްއެސްގަ އިނގޭތޯ؟ ކޮންމެ މީހަކަށް ލިބޭނެ ކާޑެއް. އަޅުގަނޑަށް ލިބޭނެ ކާޑެއް، ތިބޭފުޅާ ލިބިވަޑައިގަންނަވާނެ ކާޑެއް. އަޅުގަނޑުމެން އަތުގަ އޮންނާނީ ރެޑް ޑޮކްޓަރސް، ބްލޫ ޑޮކްޓަރސް، ފަސޭހަކޮށްލާ. އޭގެ މާނަޔަކީ އެ ޑޮކްޓަރު ކައިރިއަށޭ އަޅުގަނޑު އާއްމު ކަންތައްތަކުގަ ފުރަތަމަ މި ފަރުވާއެއް ހޯދަން ދާންޖެހޭނެ. އެހެންކަމަށް ވަންޏާ ކޮންމެ ޑޮކްޓަރަކު، ކޮންމެ ކުލާހެއްގަ ވަކި އަދަދަކަށް ދަރިވަރުން ތިބޭ އުސޫލުން، އެ ޑޮކްޓަރަށް ވެސް އޮންނާނެ އޭނަ މެނޭޖް ކުރަންޖެހޭ ވަކި އަދަދެއްގެ ފެމިލީސް. އެއީ ޕްރޮފެޝަނަލީ އެމީހުން ޑެޑިކޭޓް ކުރާ، އެ ސެކްޓަރއިން ޑެޑިކޭޓް ކުރާ އެއްޗެއް. ސަރުކާރެއްގެ އަމާޒަކަށް ވާނީ އެ ހިސާބަށް ދިޔުމަށްޓަކާ އިތުރު ކުރަން ޖެހޭ ޑޮކްޓަރުންގެ އަދަދު އިތުރު ކުރުން. ދެން މިހާރު ދިވެހިރާއްޖޭގެ އެބައުޅޭ އެހެން އިމްބެލެންސެއް ވެސް އިނގޭތޯ؟ އެ އިމްބެލެންސަކީ ބިދޭސީ ޑޮކްޓަރުން ރާއްޖެ ލިބުމުގަ އެ ލިބޭ ޑޮކްޓަރުންގެ ފެންވަރާ މިކަންތައްތަކަށް ބަލާ އަޅުގަނޑުމެން ރިއާޔަތްކޮށްފަ. އެހެން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ އެހެން ދިމާލަކުން އެބައާދޭ އަދި ވަރަށް ގިނަ އަދަދެއްގެ ޑޮކްޓަރުން ތަމްރީން ކުރުމުގެ ތި ވާހަކަ އަޅުގަނޑު ހަމަ މި ފާހަގަކުރަނީ. ތިބޭފުޅުން ފާހަގަކުރައްވަނީ ފުރަތަމަ 3 އަހަރު ތެރޭގަ ހަމަ އަހަރަކު 100 ހަމަ ނެރޭނެ. 100 ޖީޕީ ނުވަތަ ޖެނެރަލް ޕްރެކްޓިޝަނަރ ނެރުން ތަމްރީން ކުރުން. ދެން އަޅުގަނޑު ސުވާލު ވެސް މިއޮތީ މިކަމާ ގުޅިގެން. ތިބޭފުޅުން ފުރަތަމަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ 100 ޖީޕީ، ޖީޕީންނޭ ކިޔަސް ޑޮކްޓަރުން އެހެން ނޫންތޯ؟ ޖެނެރަލް ޕްރެކްޓިޝަނަރސް، ޔެސް. ޑޮކްޓަރު. އެމްބީބީއެސް. 3 އަހަރު ދުވަހުގެ ތެރޭގަ މި ޑޮކްޓަރެއް ތައްޔާރުކޮށް ނެރެވިދާނެތޯ؟ އެ ތިންވަނަ އަހަރަކު ތައްޔާރު ނުވާނެ ދޯ ހަގީގަތުގަ. އެކަމް ތިބޭފުޅުންގެ ވައުދުގަ މި އޮންނަނީ ތިން އަހަރު ތެރޭގަ 100 ޑޮކްޓަރުން ނެރުން. އެ ތަމްރީންކޮށްގެން ނެރޭ ވާހަކަ ނޫންތޯ އޭގެ؟ އޭގެ މާނައަކީ މިހާރު ތިބި ޑޮކްޓަރުން ވެސް އަލަކަށް ނޫން. އެ ތަމްރީންތައް ވެސް ކުރިއަށް ދާނެ. އެއްދުވަހަކު ނުކުރެވޭނެ ދެއްތޯ އެމްބީބީއެސް. އޭގެ މާނައަކީ ފަސް އަހަރު ނުވަތަ އެކްސްޕީރިއެންސް އެއް އަހަރާ އެކީގަ ޖުމްލަ ހަ އަހަރުން ޑޮކްޓަރަކަށް ޚިދުމަތާ ހަމަޔަށް މި ކުޅެވޭނެ. އެހެން ތިބޭފުޅުން މި 100 ޑޮކްޓަރުން ނުވަތަ ޖީޕީން ތަމްރީނު ކުރުމުގަ މިހާރު މިކަމުގެ ތައުލީމް ހާސިލް ކުރަމުން ދާ މީހުންނަށް ތި ވިދާޅުވި އިސްކަން ދެއްވާ. އެއީ އެއްބައި. ދެން އަނެއްބަޔަކީ އަޅުގަނޑުމެން ރާއްޖޭގަ އަސްލުގަ އަނެއްހެން ނޫން ދެއްތޯ އޮންނާނެ. ޖީޕީން އަސްލުގެ އެ ޑޮކްޓަރުން ތަމްރީނު ކުރާ ވާހަކަ އޮންނާނެ. އެ ވަކި ހިނގާނެ ޕްރޮގްރާމެއް. އިނގޭތޯ ޑޮކްޓަރުން ހަމަ އިތުރު ކުރުން ހަމަ ޕްރޮގްރާމްތަކަށް ފައްޓައިގެން ގެންދާނެ. ދެން އެ އަހަރު އަޅުގަނޑުމެންގެ މި ސަރުކާރު ހިނގަމުންދާ ތަނެއް އެބަ ކުރިއަށް ދާނެ. އިނގޭތޯ؟ ދެން ރިޕްލޭސްމަންޓް ޑިޕެންޑެންސީ ކުޑަކުރުން. އިނގޭތޯ؟ އެއީ ވާހަކައަކީ. އޭގެ މާނައަކީ މިހާރު އަޅުގަނޑުމެން ގެންގުޅެން ޖެހިދާނެ މަޖުބޫރީ ހާލަތަކުން ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ ވަރަށްވުރެ މާ ގިނަ އަދަދަކަށް ބިދޭސީން ޑޮކްޓަރުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ޓްރޭން ކުރަމުން ދާކަމުގަ ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ރިޕްލޭސްމަންޓް ޑިޕެންޑެންސީ ކުޑަކޮށް، ރިޕްލޭސްމަންޓްތައް ބަރާބަރަށް ދިވެހިން ރިޕްލޭސް ކުރަމުން ގެންދެވޭނެތާއޭ. އަޅުގަނޑުމެން ރިޔާސީ ކެންޑިޑޭޓް ވަރަށް ގިނަ ވިދާޅުވާ ވާހަކައެއް ތިމަން މަނިކުފާނު ވެރިކަން ކުރައްވާފަ، އެ މުއްދަތު ހަމަކުރެއްވީމަ ދެން ވަޑައިގަންނަވާ ބޭފުޅަކަށް އެއްކަލަ އިންވެސްޓްމަންޓްތަކަށް ކުރައްވާކަށް ޖެހިވަޑައިގެން އިރާދަކުރެއްވިއްޔާ ނުގަންނަވާނެ. އެ އިޝޫ މި އަންނަނީ. ޑޮކްޓަރެއް އަލަށް ތަމްރީނު ކުރުމަށް ގާތްގަނޑަކަށް މި ކިތަކަށް ކިހާ ފެންވަރެއް ހުރެގެންތޯ ކުއްޖަކަށް ޑޮކްޓަރ މެޑިސިން ދިމާލަށް ކިޔަވަން ދެވޭނީ؟ ގާތްގަނޑަކަށް ތިބޭފުޅުން އެއްވެސް ވަރަކަށް ދިރާސާއެއް ކޮށްލެއްވިންތޯ އެކަމަށް؟ ދިރާސާ ކުރާކަށް ހަގީގަތު ނުޖެހޭ، ހަގީގަތު އޭގެ ކޮލިފިކޭޝަން އެހެން އަޅުގަނޑުމެން މިހާ ހިސާބުން އަނެއްކާވެސް އެބައި ކުރުކޮށްލާނަން. ވަރަށް ފެންވަރު ރަނގަޅުވާން ވާނެ އިނގޭތޯ. އޭ ލެވެލް. ދަނޑުވެރިކަމުން އުފައްދާ ތަކެތި ހަލާކު ނުވާ ގޮތަށް ރައްކާތެރިކުރުމަށް ތިބޭފުޅުން ވަނީ ދެ ސްޓޯރޭޖެއް ރާއްޖޭގެ ދެ ސަރަހައްދުގަ ގާއިމްކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. ހަމަ އެއާއެކީގަ ދަނޑުވެރިންނަކީ ފުދުންތެރި ބަޔަކަށް ހެދުމަށްޓަކާ މަދުވެގެން 8000 ރުފިޔާ ލިބޭ ބަޔަކަށް ދަނޑުވެރިން ހަދާނެ ކަމަށް ވިދާޅުވަނީ. މީގެ އިތުރުން ދަނޑުވެރިކަމުގެ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށް 5 އަހަރު ދުވަހުގެ ތެރޭގަ 10,000 ޒުވާނުންނަށް، ޚާއްޞަކޮށް ޒުވާނުންނަށް ދަނޑުވެރިކަމުގެ ދާއިރާއިން ފުރުސަތު ހޯދާދޭނެ ކަމަށް ތިބޭފުޅުން ވިދާޅުވަނީ. ކިހިނެއްތޯ މިކަން ކުރައްވާނީ؟ ކޮން ދިމާލަކުންތޯ މި ޒުވާނުން ހޯއްދަވާނީ؟ މި ތަމްރީނު ކިހިނެއްތޯ ކުރިއަށް ދާނީ؟ މީގަ މި ހަގީގަތުގަ އޮނިގަނޑެއް ތައްޔާރުކޮށް އޮންނާނެ. މިހާރު މި ވާގޮތަކީ މި ދެ މަސްވެރިކަމުގެ ސިނާއަތާ އަދި ދަނޑުވެރިކަމުގެ ސިނާއަތާ މިހާރު އެއްގޮތަށް ބައްލަވާ ކަމަށް ވަންޏާ މަސްވެރިޔަކަށް ހަގީގަތުގަ މި އަނެއް މަސް ބޭނުމުން ބާނާފަ ދެން އެ ވިއްކާލަން ފުރުސަތު އެބަހުރި. ދަނޑުވެރިޔާ ހަގީގަތުގަ މި ދަނޑުވެރި އުފެއްދުން އުފައްދާފަ އަނެއްކާ މި ޓްރާންސްޕޯޓް ކުރުމާ ވިއްކުމާ މި ހުރިހާ ކަމެއް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ. ދެން އޭގެ ސިނާއަތެއް އަސްލު ގާއިމް ކުރާއިރު، އޭގެ ސިނާއަތެއް ގާއިމް ކުރާއިރު، އަޅުގަނޑުމެންގެ މައިގަނޑު އެއްކަމަކީ ދަނޑުވެރިކަމުގެ މި ދާއިރާގަ ހަމަ ކޯޕަރޭޝަނެއް ގާއިމް ކުރާނަމޭ. އެ ކޯޕަރޭޝަންގެ މަސައްކަތަކަށް ވެގެން ދާނީ ހަމަ މި ތަކެތި ގަތުން، ތަކެތި ގަތުން، އަދި މާކެޓްތައް މެނޭޖް ކޮށްލަދިނުން. ދެން ދެ ސަރަހައްދެއް ނޫން، ހަގީގަތުގަ ހަތަރު ފަސް ސަރަހައްދެއްގަ ސްޓޯރޭޖް ކެޕޭސިޓީ ގާއިމް ކުރާނެ. ސްޓޯރޭޖް ކެޕޭސިޓީ، އެ ތަންތަނަކީ ހަގީގަތުގަ މި ދަނޑުވެރި، ކޮންމެ ރަށެއްގެ ދަނޑުވެރިންގެ ކޯޕަރޭޓިވްތަކުން އުފެއްދާން ގެންނަ ތަކެތި ގޮސް އަނެއް އަޅުގަނޑުގެ މި ސުވާލު ސީދާ މި އަމާޒުވަނީ ތިބޭފުޅުން 10,000 ޒުވާނުން ތަމްރީނު ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަވާތީ. އެ ކިހިނެއް ބައްލަވާފަ ނިންމެވި އަދަދެއްތޯ 10,000ކީ؟ އެއްވެސް ވަރަކަށް މި ހަމަ ނޫނީ އަދަދެއް ޖެއްސެވީތޯ؟ ނޫން. އެ ތަމްރީނެއް ނޫން އޭގަ އޮންނާނީ. އިނގޭތޯ؟ ކޮންމެ ތަމްރީނެއް ނޫން ހަގީގަތުގަ އަދި ރަނގަޅަށް ދަނޑުވެރިކަމުގެ ދާއިރާއިން ފުރުސަތު ހޯދާ. ފުރުސަތު ހޯދާ. އެ ވިޔަފާރީގެ ފުރުސަތު. ވިޔަފާރީގެ ފުރުސަތާ ސީދާ ދަނޑުވެރިކަމުގެ މަސައްކަތުގެ ފުރުސަތު. އޭގެ ތެރޭ އެއްބަޔަކީ އޮންޓްރަޕްރިނާޝިޕް. ދަނޑުވެރިކަމާ ގުޅޭ ވިޔަފާރީގެ ތެރެއަށް ނުކުންނަ ޒުވާނުންނަށް އަޅުގަނޑުމެން އަމާޒުކޮށްގެން އަދި ދަނޑުވެރިކަމަށް އެކަންޏެއް ނޫން، ހަމަ މުޅި ރާއްޖޭގަ ވިޔަފާރީގެ ގޮތުން ކުދި މެދުފަންތި އަދި އެންމެ ކުދި ސައިޒުގެ ވިޔަފާރިތަކަށް ނުކުންނަ ޒުވާނުންގެ ސްކީމެއްގެ ވާހަކަ އޮންނާނެ އަޅުގަނޑުމެން ޒުވާނުންގެ މެނިފެސްޓޯ. އެއީ އެއްބައި. އޭގެ މާނައަކީ ވިޔަފާރިވެރިންގެ ގޮތުގަ. ދެވަނަ އެއްޗަކީ ރާއްޖޭގަ އެބަހުރި ދެއްތޯ ދަނޑުވެރިކަމުގެ ޓްރެޑިޝަންސް ހުރި، ދަނޑުވެރިކަމަށް މިހާރުވެސް ވަރަށް ބޮޑަށް ބަރޯސާވާ ރަށްތަކެއް. އެހެންވެ، އެރަށެއްގެ ރައްޔިތުންނަށް ނުވަތަ އެރަށެއްގަ އަޅުގަނޑުމެން ތަންކޮޅެއް މަތިން ބަލާލާފިޔާ މި ފުރުސަތެއް އަރުވަނީ ތިރަށުގަ ތަރައްގީ ކުރަން ބޭނުންވަނީ ކޮން ސެކްޓާތަކެއް ނުވަތަ ކޮން ވިޔަފާރިތަކެއްތޯ. އެއަށް އަޅުގަނޑުމެންނަށް ފޯކަސްއެއް މި ދެވެނީ. އެއީ އެއްބައި. ދެވަނަ ބަޔަކީ އަޅުގަނޑުމެން ހަމަ ސީދާ އެ ފަންނުގަ އަޅުގަނޑުމެން މި ޓެކްނިކަލް މައުލޫމާތާ މި ފުދުންތެރި ގޮތެއްގަ މިކަން ކުރެވޭނެ އެހީތެރިކަން ޒުވާނުންނަށް މި ދެނީ. އެހެންވެ، މަލްޓިޕަލް ޓްރެކެއް. ވަޒީފާ އެކަންޏެއް ނޫން، ފުރުސަތު. މީގެ ތެރޭގަ އަންނާނެ އިނގޭތޯ ހަގީގަތުގަ މި އަނެއް މިހާރު އަދި މި އެކި ތަންތަނުގަ ވަކިން އަމިއްލަ ތައާރަފް ކޮށްފަ ހުރި ކަންތައް ހުންނާނެ ވާހަކައަކީ ޚާއްޞަ އުފެއްދުންތަކެއް އުފައްދާގެން ޕެކޭޖް ކުރޭ ބަގެ. އިނގޭތޯ މިހާރު މި އަޅުގަނޑުމެން މި ފާހަގަކުރި ސެންޓަރތަކުގަ ޕެކޭޖިން ފެސިލިޓީސްތައް ވެސް ގާއިމްކޮށްދޭނެ. އެ ގާއިމްކުރަން އަމާޒުކުރެވި ހުންނާނެ. އޭގެ މާނަޔަކީ މި ދަނޑުވެރިކަމުގެ ތަކެތިން އެ ރޯގެ އިތުރުން ހަގީގަތުގަ ދިވެހި އުފެއްދުންތައް ހަމަ ވެސް ޕެކޭޖް ކުރުމާ އަންނާނެ. އެ ޒުވާނުންނަށް ވަރަށް ބޮޑު ފުރުސަތެއް އެ ލިބޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު އަމާޒުކޮށް ހުންނާނެ ކޮންމެ ރަށަކުން ހަމަ އުފެއްދުމެއް އަސްލު. ދަނޑުވެރިކަމުގެ ދާއިރާގަ މިހާރު ހަރަކާތްތެރިވަނީ ގާތްގަނޑަކަށް ކިތަކަށް މީހުން ދިވެހިން ކަމަށް ތޯ ތިބޭފުޅުން އަންދާޒާ ކުރައްވާ؟ އެހެން ބުނާކަށް ނޭނގެނެތޯ. އެ ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެން ހިސާބުތައް ބަލަންވާ، މި ސެންސަސް އިން އަސްލުގަ އޮތީ މިދިޔަ ފަހަރު ނުނަގާ. ދިވެހިރާއްޖޭގަ ރައީސް މައުމޫން 5 އަހަރުން 5 އަހަރުން ސެންސަސް ނަންގަވަނިކޮށް މުހައްމަދު ނަޝީދު އެކަން މިހާރު ހެއްދެވި. 2012 ވަނަ އަހަރު ނެރުއްވާފައިވާ ހައުސްހޯލްޑް އިންކަމް އެންޑް އެކްސްޕެންޑިޗަރ ސަރވޭ ބުނާ ގޮތުން، 2012 ވަނަ އަހަރު އާއްމުކުރައްވާފައިވާ މި ހިސާބު ބުނާ ގޮތުން، ދިވެހިރާއްޖޭގަ ދަނޑުވެރިން މިތިބީ 4121 މުޅި ރާއްޖޭގަ. ސީދާ. ސީދާ. ޑައިރެކްޓް. ހަމައެކަނި ދަނޑުވެރިކަން ކުރާ މީހުން. އޭގެ މާނަ. ދަނޑުވެރިކަމުގެ ސިނާއަތު. އެ ހަމައެކަނި އާދެ. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު، މިހާ ޒަމާނުއްސުރެ 4121 މީހުން ތިބިއިރު، ތިބޭފުޅުން 5 އަހަރު ދުވަހު ތެރޭ 10,000 މީހުން ކިހިނެއްތޯ އެ ދާއިރާއަށް ނެރުއްވާނީ؟ ނޫނީ ހަމަ އެއީ ހަމަ ޕޮސިބަލް ކަމެއްތޯ؟ އިންޑަސްޓްރީ އޯގަނައިޒޭޝަން ވަންޏާ މިކަން ކުރެވޭނެ. ވަރަށް ސިމްޕަލް އިނގޭތޯ. މި އަޅުމެންގެ 5 އަހަރަށް ނިމޭއިރުގަ ރާއްޖެ މިހާރު މި އޮންނަނީ އިޤްތިޞާދީ އެންމެ ސަރަހައްދެއްގަ ދޮއްތޯ، މާލެ ކައިރީގަ މި އޮތީ ދޮއްތޯ. ސެންޓްރަލައިޒް. އަޅުމެން މި ވިސްނަނީ ޑީސެންޓްރަލައިޒް ތިން ސެކްޓަރ ރާއްޖޭގަ އޮންނާނެ. އިކޮނޮމިކް މެނިފެސްޓޯއާ ތިޔާ އަޅުން ތިބޭފުޅުން އަޅުވާ ކިޔާފިއްޔާ ވަރަށް ރީއްޗަށް ފެންނަން އޮންނާނެ އަޅުމެން މި ދައްކަނީ ކޮން ވާހަކައެއްކަން. މެޓްރިކްސް އެއް އަސްލު ފުރިހަމަ މެޓްރިކްސްގަ އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ މި ތި ވިދާޅުވާ ހުރިހާ އެންމެން ބެހިގެން ދާނެ. މި ވަރަށް ސިމްޕަލް ދޮއްތޯ، މަލްޓިޕްލަޔާ އިފެކްޓް. މި އިކޮނޮމިކްސްގެ ވަރަށް ސިމްޕަލް އެލިމެންޓަރީ އިކޮނޮމިކްސް. މި މަލްޓިޕްލަޔާ އެއް ޑިވެލޮޕް ކޮށްފި ކަމަށް ވެއްޖެ އެއަށް އެޓްރެކްޓް ވެގެން މީހުން ކުރާނެ ކަންތައްތައް. ހޮސްޕިޓަލެއް އަޅާފި ނޫނިއްޔާ މަގެއް ހަދާފި ކަމަށް ވެއްޖެ އެތާ ކައިރިއަށް ގޮސް މީހުން ސެޓްލް ޑައުން ވެގެން އެތާ މަސައްކަތް ކޮށްގެން އެ އުފައްދާނެ. އެގޮތަށް އަޅުގަނޑުމެން އިޤްތިޞާދީ މަސައްކަތް ކުރެވޭނެ ފެސިލިޓޭޓް ހަމަޖައްސާދީފި ކަމަށް ފުރުސަތު ހޯދަދިނީމަ އެ އޮޓޮމެޓިކްކޮށް އަންނާނެ. މީގެ އެއް އަމާޒަކީ ހަގީގަތުގަ ހަމަ އާއިލާ ލެވެލް ހަމަ ގޭގޭގެ ފެންވަރަށް ގޯތީގެ ފެންވަރަށް އަސްލު މި ތިރިކޮށްލުން، ފުރުސަތުތައް ފަހިކޮށްލުން. ކޮންމެ މި ބޮޑެތި ބިންތަކުގަ އަސްލު ދަނޑުތައް ހެއްދުމުގެ ވާހަކަ އެކަންޏެއް ނޫން. މީގަ މިހާރު މި ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަސްލު ހައިޑްރޯޕޯނިކްސް ވަސީލަތް ބޭނުންކޮށްގެން އަސްލު ހަމަ ބިމުގެ ގޮތުން އަސްލު އަދި އެހާ މުއްސަނދި ނޫން ރަށްރަށުގަ ކުރެވޭ މަސައްކަތް ހުންނާނެ. ހަމަ ވަކި ޚާއްޞަ ނީޝް މާކެޓަށް ވަކި ތަފާތު މި އުފެއްދުމަކަށް އަސްލު އަމާޒުކޮށްގެން ހަމަ ރަށެއްގެ ތެރޭގަ ކޯޕަރޭޓިވް ހަދާގެން ހަމަ ގާތްގަނޑަކަށް ކޮންމެ އާއިލާއެއް ހިއްސާވާ ގޮތަށް މިކަން ކުރެވެން އެބަ. ދެން ތިބޭފުޅުން ފާހަގަކުރައްވާ އަނެއް ދާއިރާއަކީ ހަމަ އަޅުން ބޮޑަށް މި އިޤްތިޞާދީ ދާއިރާގެ ކަންކަމަށް މި ބަލަނީ އަޅުމެންގެ ތެރޭގަ ވަޒީފާ ނެތް މީހުންގެ އަދަދުވެސް އިތުރު. އަޅުގަނޑަށް ހަމަ ޔަގީން މި އުފާވެރި ޚަބަރަކަށް ވާނީ ގިނަ އަދަދެއްގެ ބަޔަކަށް ވަޒީފާ ލިބެންޏާ. މަސްވެރިކަމުގެ ރޮނގުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ފަރާތްތަކަށް ތިބޭފުޅުން ވިދާޅުވަނީ އެ ފަރާތްތައް އިންޝުއަރެންސްކޮށް އަދި ސްކީމެއް ތައާރަފްކޮށް މަސް ނުބާނާ ދުވަސްތަކުގަ ފައިސާ ލިބޭނެ ގޮތްތަކެއް ހަމަޖައްސަދޭނެ ކަމަށް. އެ ގާތްގަނޑަކަށް ކިހާ ފައިސާއެއްތޯ؟ މިހާރު ސަބްސިޑީގެ ގޮތުގަ 50 މިލިއަން ކަނޑައެޅިފަ މިވަނީ. އެހެންނަމަވެސް އެއީ މަހަށް ފުރުމަށް ދޭ އެއްޗެއް. މީ މަސް ނުބާނާ ދުވަސްތަކުގަ ތިބޭފުޅުން ދޭ އެއްޗެއް. ކިހާ ފައިސާއެއްތޯ އެއީ؟ ގާތްގަނޑަކަށް. މީ އަޅުމެން މި ދައްކަނީ އިންޝުއަރެންސް ސްކީމެއްގެ ވާހަކަ ދޮއްތޯ. އަޅުމެން މި ދައްކަނީ ސަބްސިޑީއެއްގެ ވާހަކައެއް ނޫން. އިންޝުއަރެންސް ސްކީމެއްގަ މި ހިނގާ ގޮތަކީ މި އިންޝުއަރެންސަށް ޕްރީމިއަމް ދެއްކީމަ، އެ ފަހަރެއްގަ ހުރިހާ، އަހަރެއްގެ ތެރޭގަ ހުރިހާ ދުވަހަކު މިސާލަކަށް ކަނޑު ގަދަވެގެން ނޫނީ އެއްވެސް ކަމެއް ދިމާ ނުވެގެން ހުރިހާ ދުވަހަކު އެމީހުން މަހަށް ފުރާފި ކަމަށް ވެއްޖިއްޔާ، އެ މީހުންނަކަށް އެ ފައިސާ ދޭކަށް ނުޖެހޭ. އޭރު އިންޝުއަރެންސް ކުންފުންޏަށް މި ލިބުނީ ޕްރީމިއަމް ދޮއްތޯ ދެއްކި. ހަމަ އެގޮތަށް މި އަނެއް ވަކި ދުވަސްތަކެއް ދިޔައީ އޭގަ އިންޝުއަރެންސް ސިސްޓަމް ތެރޭގަ ކަނޑައެޅޭ އުސޫލެއްގެ ގޮތް ތެރެއިން އެމީހުންނަށް މަހަށް ނުފުރިދި. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އެމީހުންނަށް އެ ދުވަހަކަށް ކަނޑައެޅޭ އުސޫލަކުން ލިބޭނެ ދޮއްތޯ. އެ މީގަ އަޅުގަނޑުމެން މި ވަރަށް، ވަރަށް ފަންޑަމެންޓަލްކޮށް މި ބަލަނީ ގެއެއްގަ އިންޝުއަރެންސް ކޮށްފަ މި އޮންނަނީ މި ގެއެއްގަ އަލިފާން ރޯވެއްޖެ. އެކަމު ކިތައް އަހަރު، ކިތައް ފަހަރުތޯ މީހެއްގެ ލައިފް ޓައިމްގަ ގެއެއްގަ އަލިފާން ރޯވަނީ؟ އެހެންވީމަ ވަރަށް ފަސޭހަ ކަމެކޭ ތި ވިދާޅުވީ. އިންޝުއަރެންސް ސްކީމް. އިންޝުއަރެންސް ސްކީމް. އިންޝުއަރެންސް ސްކީމް ލުއިވެގެންދާނެ މީހުން ގިނަ ވަރަކަށް. ތިބޭފުޅުންގެ މި މަސްވެރިކަމުގެ ސިޔާސަތުގެ އަނެއް ޕޮއިންޓަކީ މަސްވެރިކަމުގެ ފްލީޓް 900އިން 1500އިން އިތުރުކުރުން. އެ ކިހާވަރަކަށް ބައްލަވާފަތޯ، ކީއްވެތޯ 1500؟ ނޫނީ މިހާރު ރަޖިސްޓްރީ ކުރެވިފަވަނީ ކިތައް މަސްވެރި އުޅަނދުތޯ؟ އަޅުގަނޑު ޖަވާބު އަރުވަންތޯ. މި ދަންނަވަންތޯ ވާހަކަ މި ފިޝިން އެފަޓް މަސްވެރިކަމަށް ދާ މީހުން ބޭނުންވާ މި އެޓްރެކްޓް ކުރަން ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި އިނގޭތޯ. މިހާރު 900އިން 1500 ބައްލަވާ ރާއްޖޭގެ ސްޓެޓިސްޓިކްސް ތި ސުވާލު ތައްޔާރު ކުރޭ ބޭފުޅުން އެ ސްޓެޓިސްޓިކްސް ބައްލަވާކަން އެނގިވަޑައިގަންނަވާނެ. އެކި އަހަރުތަކުގަ ހުންނާނެ އެފަޓް، ފިޝިން އެފަޓަށް ބަދަލު އައިސް ހުންނާނެ. އެއީ އެ ކެޗް ޑޭޓާ ބަލާފަ އެނގޭނެ. އެއީ މިސާލަކަށް އިންޓަރނޭޝަނަލް މާކެޓުގަ މި ހުންނަ މަހުގެ އަގަށް އަންނަ ބަދަލު އެއްކަމަކީ. އަނެއްކަމަކީ ތެލުގެ އަގަށް އަންނަ ބަދަލު. ސަބްސިޑީ ސަރުކާރުން ރައްޔިތުން މަޖިލީހުން ފާސްކުރީމަ ސަރުކާރުން ބަޖެޓު ދީފި ކަމަށް ވެއްޖިއްޔާ ފިޝިން އެފަޓަށް އަންނަ ބަދަލު. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މި އިތުރު ދޯނި އުފައްދާގެން ނޫނީ އަންނަ ބަދަލު. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މި ހުރިހާ ވޭރިއަބަލްސްއަކުން ނަތީޖާ ނެރެދޭނަމޭ 900އިން 1500އަށް އަރާ ގޮތަށް. އަޅުމެން ތި މަސްވެރިކަމަށް އަންނަ ބަދަލު ފާހަގަކުރެއްވީމަ އަޅުމެން ވެސް ބަލާލި މަސްވެރިކަމަށް އައިސް ހުންނަ ބަދަލު. 2005 ވަނަ އަހަރާ 2006 ވަނަ އަހަރު ރާއްޖެ މިހާތަނަށް އެންމެ ރަނގަޅަށް މަސް ބާނާފަ ވަނީ. ގާތްގަނޑަކަށް 187,000 މެޓްރިކް ޓަނުގެ މަހުގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އެހެންވެސް 2011 ވަނަ އަހަރާ 12 ވަނަ އަހަރު މިއަދު ވަރަށް ބޮޑަށް ދަށަށް ގޮސްފަ މިވަނީ. މިއަދު ގާތްގަނޑަކަށް 87 މެޓްރިކް ޓަނަށް، ލައްކައެއް ސަތޭކަ ވެސް ނާރާ މިވަނީ. އެހެންތޯ؟ 85 މެޓްރިކް ޓަނާ ދެމެދު ދަށަށް ގޮސްފަ މިވަނީ. ކޮބާތޯ އޭގެ ސަބަބަކީ؟ ކެޗް ޑޭޓާ ބައްލަވާލައްވާ މިދިޔަ 50 އަހަރު އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގެ މި އަނެއް ޑޭޓާގަ ހުންނާނެ. މި ވާގޮތަކީ މި މަސްވެރިކަމަށް އަންނަ ބަދަލުތަކެއް އެބައާދޭ. ހަމަ އެއާއެކު ދުނިޔޭގެ މާކެޓުގެ ތެލުގެ އަގަށް އަންނަ ބަދަލުން އަންނަ ތަފާތެއް އެބައާދޭ. ހަމަ އެއާއެކު ޔޫރަޕްގަ އުޅޭ ރިސެޝަން ނޫނިއްޔާ ނިއަ އީސްޓްގަ ނޫނީ ފާ އީސްޓްގަ އުޅޭ އިކޮނޮމިކް މައްސަލައަކާ ހެދި އައިސް ހުންނަ ބަދަލު ހުންނަ މަހުގެ އަގަށް. އެހެން ވެގެން އަންނަ މި ތި އަސްލު ކެޗް އެފަޓާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުންނަނީ އިނގޭތޯ. ދެން ސަބްސިޑީ އިތުރުކޮށްލަންޏާމު، ބޭފުޅަކު ތި ވިދާޅުވި ދެ އަހަރަކީ މަޖިލީހުން ނިންމީމަ ވެސް މި ސަބްސިޑީ މަސްވެރިންނާ ހަމައަށް ފޯރު ނުކޮށްދޭ އަހަރެއް. ދާއިރާ ބޭރަށް ނިކުމެ އެ ދިނީމަ ދެއްތޯ ވާނެ. މަސްވެރިކަމުގެ ދާއިރާއިން ތިބޭފުޅުން ވަޒީފާގެ ފުރުސަތު ނުވަތަ ފުރުސަތު ތަނަވަސްކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވަނީ 15,000 ބޭފުޅުންނަށް އިތުރު، މިހާރަށް ވުރެ އިތުރަށް. އެ ކިހިނެއްތޯ 15,000 ބޭފުޅުން، ތިބޭފުޅުން މި މަސްވެރިކަމަށް 15,000، ދަނޑުވެރިކަމަށް 10,000، ކިހިނެއް ބައްލަވާފަތޯ މަސްވެރިކަމަށް 15,000 ބޭފުޅުންނަށް ތިބޭފުޅުން ފުރުސަތު ދެއްވަނީ؟ އެ ކޮންމެ ހަގީގަތުގަ ޓާގެޓެއް ކަނޑައަޅަން ޖެހޭ. ޓާގެޓެއް ކަނޑައަޅަން ޖެހޭ މެކްސިމަމް ނުވަތަ މި އަނެއް އަޅުގަނޑުމެންގެ އަމާޒެއް ގޮތުން ނަގަނީ ހަގީގަތުގަ މި ފުރުސަތުތައް އަސްލު ފަހިވެގެން ދާއިރު ހަމަ މި ރާއްޖޭގެ ތަފާތު ގާތްގަނޑަކަށް ފަސް ސަރަހައްދު ކަމުގަ ބެލި ކަމުގަ ނުވަތަ ތިން ސަރަހައްދު ބެލި ކަމުގަ ވިޔަސް މި ސަރަހައްދު މި މަސްވެރިކަމުގެ ސިނާއަތް ތަރައްގީވެގެން ދާއިރު ޒުވާނުންނަށް އަސްލު ފުރުސަތު ލިބިގެން އަންނާނެ. މި ނިކުންނަ ޒުވާނުންނަށް ހަގީގަތުގަ މިދަންނަވާ ތަފާތު ސިނާއަތްތަކުން އަސްލު އަޅުގަނޑުމެން އަމާޒު ކުރަން މި ރާއްޖޭގަ މަސްވެރިން މިހާރު ތިބި ކިހާވަރަކަށް ތިބޭފުޅުން ބެއްލެވިންތޯ؟ މި 15,000 ބޭފުޅުންނަށް ފުރުސަތު ހުޅުވާލާއިރުގަ މިވަގުތު ތިބީ ކިތައް މަސްވެރިންތޯ؟ ހަމައެކަނި މި އަޅުގަނޑު ދެން މަސްވެރިކަމުގެ، އާދެ، ޑައިރެކްޓްކޮށް މަސްވެރިކަމުގެ ދާއިރާ، މަސްވެރިން ދޯނި ދޯނި އަރާ ފުރާ. މަސައްކަތް ކުރާ ބޭފުޅުން ނުލާ. Yeah, depends. އޭގެ މާނައަކީ އަޅުގަނޑު މި ޕޮލިސީއަށް އިނގޭތޯ ބޮޑަށް ފޯކަސް ކޮށްގެން މި އުޅެނީ. ތީ އަޅުގަނޑުމެންގެ ޑޭޓާ ނަގާފަ އަޅުގަނޑުމެންގެ މި ފަންނީ ގޮތުން އަޅުގަނޑުމެން އެވޭލަބަލް، މިހާރު އެވޭލަބަލް ޑޭޓާ ނޫނީ ނޮލެޖް މި އަޅުގަނޑުމެން ބަލައިގެން މި ޑިރައިވް ކޮށްފަ މި ހުންނަ ތި ވިދާޅުވި މިހާރު ޓްރެންޑަކަށް ބަލާފަ، މިހާރު ޓްރެންޑަކަށް ބަލާފަ. ރާއްޖޭގެ ތަރައްގީ މިހާރު ހުރި ޓްރެންޑަށް، މިހާރު ހުރި ޓްރެންޑަށް، ޚާއްޞަކޮށް މިދިޔަ 5 އަހަރުގެ ޓްރެންޑަށް ގެންދާ ކަމަށް ވަންޏާ ވަރަށް ސަރވޭ ބުނާ ގޮތުން ނަމަ މަސްވެރިންގެ އަދަދަކީ 10,284. ޑައިރެކްޓް. ހަމައެކަނި ޑައިރެކްޓް މަސްވެރިން. އެހެންނަމަވެސް ފެކްޓްރީތަކުގަ މަސައްކަތް ކުރާ މީހުންގެ އަދަދު އެބަ އަރާ 8,900. އަދިވެސް އިތުރު ބައެއް އަންނާނެ. ޖުމްލަ 19,260. އެހެންކަމަށް ވާނަމަ، މި ދެ އަދަދު އެއްކޮށްލާގެން ވެސް 19,000ށް ވާނަމަ، ތިބޭފުޅުންނަށް 15,000 ކިހިނެއްތޯ ފުރުސަތު ހުޅުވާލާނީ 5 އަހަރު ތެރޭ؟ ވާ ސަބަބު ދަންނަވަންތޯ؟ މަސްވެރިކަން އަދި ތިޔަށްވުރެން ތަންކޮޅެއް ދިރާސާކޮށް ބައްލަވާލަ. އަޅުގަނޑުމެން ހިއުމަން ރިސޯސް މިނިސްޓްރީ ހިންގާ މީހާ. އެއަށްވުރެން ދިރާސާކޮށް ބައްލަވާލައްވާފައި އެނގިވަޑައިގަންނަވާނެ އެއްފަހަރު ކަންނެލި އޮޑިއަކަށް އަރާ ހުރިހާ ފަޅުވެރިންނެއް ނޫން ދެވަނަ ފަހަރު އަރަނީކީ. ޗޮޕް އެންޑް ޗޭންޖް ދިވެހިރާއްޖޭގެ މިހާރު އާންމު އުސޫލެއް. އަޅުގަނޑު އެއްދަތުރުގަ މަސްވެރިކަމު ބައިވެރިވެ، އަޅުގަނޑަށް އޭގެން އާމްދަނީ ލިބުނީމަ އަޅުގަނޑު އޮޕްޓް ކުރަނީ ދެވަނަ ފަހަރު އަޅުގަނޑު އެކަމު ތެރެއަށް ނުދާ. އެހެންވީމަ އެހެން ޒުވާނުންކޮޅެއް އެރީ. އެހެންވީމަ މީގެ އެބައުޅޭ ރޮޓޭޝަނަލް އުސޫލު ވެސް ދިވެހިރާއްޖޭގެ. އެ ވިދާޅުވި، ހަމްދޫން އެ ވިދާޅުވި ފަދައިން 9,000ން 15,000 ފްލީޓު އިތުރުވީމަ 6,000 އޮޑީގެ ވާހަކަ މި ދެކެވެނީ. ސިމްޕަލް ވޭރިއަބަލް ބައްލަވައިފިޔާމުން 6,000 އޮޑީގެ، އޮޑިއެއްގަ އެވްރެޖްކޮށް ފަޅުވެރިންނާ އަދި ތިބި މީހުންގެ އިތުރުން އަޅުގަނޑު މިދެންނެވިހެން ވަށާގެ މުޅި ސިނާއަތަށް ބަލާލާފަ، އެ އަދަދު އެއްކޮށްލައްވައިފިއްޔާމު، ރޮޓޭޝަނަލީ ބެއްލެވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިދިޔަ އަދަދަށްވުރެ މާ ގިނަވެސް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ހަގީގަތު އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގެ މައިގަނޑު ހުރިހާ ބައިތަކެއް އަރުވާފަ އޮންނާނެ. ހަގީގަތުގަ މި މަސްވެރިކަމޭ ބުނާއިރު ހަމަ ސީދާ ކަނޑު މަސްވެރިކަން އެކަންޏެއް ނޫން ތިބޭނެ. އެ ހަގީގަތުގަ މިހެން މަސްވެރިކަމާ ގުޅުންހުރި ކަނޑުގެ ރޯދިން އަސްލު މި އެކި ތަފާތު އުފައްދާ ވިއްކާ އެންމެންނަކީ ހަމަ މީގެ ތެރެއަށް ވަންނާނެ. މިހެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އެހެން ކަނޑުފަޅުގެ ފައިދާ ނެގުން ވެސް މީގެ ބޮޑު މެރިކަލްޗަރގެ ހަމަ ވަރަށް ބޮޑު ޕްރޮގްރާމްތަކެއް އެބަހުރި. ހަމަ އެގޮތުން އަސްލު ހަގީގަތުގަ މީގެ ސަބްސިޑިއަރީ އިންޑަސްޓްރީސްތަކެއް އަންނާނެ. އެހެން މި ވަޒީފާތަކަކީ ހަގީގަތުގަ މިއަށްވުރެ އިރާދަކުރެއްވިއްޔާ މިވަރު ގިނަވެސް ވާނެ. އިރާދަ ދަންނަވަންތޯ ވާހަކައެއް؟ ތި ވިދާޅުވީ މި ސްޓެޓިސްޓިކްސް، އަޅުގަނޑުމެން ހަގީގަތުގަ މި ސްޓެޓިސްޓިކްސް އަނެއް މި ފޮތެއް ބަލައިގެން އޭތި ދަސްކޮށްގެން އައިހެން ނޫން މިތިބީ. އަޅުގަނޑުމެން މިހާރު ހުރި އެއްޗިތަކެއް ދިރާސާކޮށްފަ މުސްތަގްބަލުގަ ރާއްޖެ އޮންނާނެ ތަނެއް ޕޮޓެންޝަލް ބަލާފަ އަޅުގަނޑުމެން މި ބެލީ. އެހެންވީމަ ތި ވިދާޅުވި، އަޅުގަނޑު ހީވަނީ ތި ވިދާޅުވި ސުވާލުގަ ގޮތުގަ ތި ކުރައްވާ ފޯނު މިތާ ބާންދާފިއްޔާމު، މިތާ އަޅުގަނޑު އެއްވެސް ކަމެއް ނުކޮށް ބާންދާފިއްޔާ، މީގެ ބެޓްރީ މަޑުމަޑުން ދަށްވަމުން، ދަށްވަމުން ދާނެ. އެކަމަކު މީގެ ބެޓްރީ ކެޕޭސިޓީއެއް ހަމަ ގައިމުވެސް އެބަ ޓޯޓަލް ކެޕޭސިޓީ ބަދަލެއް ނުވޭ. އޭގެ މާނައަކީ އިކޮނޮމީއެއް ޖެނެރޭޓް ވެގެން އިކޮނޮމިކް ގްރޯތް އިތުރު ކުރެވޭނީ، އެ ގްރޯތް އިތުރު ކުރަން އަޅުގަނޑުމެން އިމްޕެޓަސްއެއް ނޫނިއްޔާ އިންޖެކްޝަންތަކެއް ލައިގެން. އަޅުގަނޑުމެންގެ ހިތްވަރު އެބަހުއްޓޭ އެކަން އެގޮތަށް ކުރަން. އަޅުގަނޑުމެން ތެރޭގަ ހަގީގަތުގަ މިހާރު ކޮންމެސް ވަރަކަށް ހަގީގަތުގަ މީގެ ދެން ބައެއް އުޅުއްވާ ބައެއް އެހެން ކެންޑިޑޭޓުން މީގެ ކަންތައްތައް ބޭނުން ކުރުވާ. އެކަމަކު 2008 ވަނަ އަހަރުގެ ސަރުކާރު ބަދަލުވެގެން ދިޔައިރު، ޓޫރިޒަމް ފިޔަވާ ރާއްޖޭ އާމްދަނީ އިތުރު ކުރާނެ ހަމަ ގާތްގަނޑަކަށް ހައެއްކަ އިތުރު މެގަ ޕްރޮޖެކްޓްސް ހުންނާނެ ތައްޔާރަށް. އެނގޭތޯ ކުރަން، ހަގީގަތު ކުރަން ހުންނާނެ. ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ވަސީލަތް އިތުރުވެ މަސްވެރިކަމާ މި ދެބައި ކުރިއަށް ދިޔައިރުވެސް އަޅުގަނޑު އަދި ތިބޭފުޅުންނަށް ދަންނަވައެއް ނުލަން، ތިބޭފުޅުން މިކަމަށް އަންދާޒާ ކުރައްވާ ފައިސާގެ އަދަދެއް ކޮބައިތޯ؟ ކިހާވަރެއްތޯ ތިބޭފުޅުން އަންދާޒާ ކުރައްވަނީ ދަނޑުވެރިކަމުން 10,000، މަސްވެރިކަމުން 15,000، ފުރުސަތު ހޯދާދޭ އަދި ފްލީޓުގެ އަދަދު ތިބޭފުޅުން އެބަ 900އިން 1500އަށް އިތުރު ކުރައްވާ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މިވަގުތު 1200 އުޅަނދު ރަޖިސްޓްރީ ކުރެވިފައިވަނީ މަސްވެރި އުޅަނދުގެ ގޮތުގަ. ކޮބައިތޯ ތިބޭފުޅުން މިކަމަށް ލަފާ ކުރައްވާ ބަޖެޓަކީ؟ ކިހިނެއްތޯ އެ ފައިސާ ހޯއްދަވާނީ؟ މި އަޅުގަނޑު ދަންނަވަންތޯ ތި ވިދާޅުވި ނޫންތޯ 1200، ދެއްތޯ 1200 ވާނީ އެ އިންޑިއަން އޯޝަން މި އޮންނަ މި ކެޗް ސެޓްފިކެޓް އިޝޫ ކުރުމަށްޓަކާ ގެންގުޅޭ ޑޭޓާ ކަންނޭނގެ. އެއަށްވުރެ މާ ގިނަވާނެ ނޫންތޯ ރާއްޖޭގަ. ކޮންމެ ރަށަކަށް އުޅޭނީ ދެ ދޯނިތޯ. މި މިސާލަކަށް އަތޮޅު ހިރިލަންދޫ އަޅުގަނޑު ނިސްބަތްވާ އަތޮޅަށް ބަލާފަ ވެއްޖެއްޔާ ހިރިލަންދޫ އުޅޭނެ 30އަކަށް ދޯނި އިނގޭތޯ، ބޮޑެތި ސިންގާ ދޯނި. އެހެންވީމަ މި ތި ޑޭޓާ އެންމެ ފުރަތަމަ ކަމަކީ ފައިސާގެ އަދަދު އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ފައިސާ ތި ވިދާޅުވަނީ ފައިސާ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ. މިކަން ތަންފީޒު ކުރުމަށްޓަކާ. ބަހަނީކީ ނޫނޭ އިނގޭ. މުހައްމަދު ނަޝީދު އަދި އެތަނަކު އަންނަނީކީސް ނޫނޭ. އެތަނަކު އަންނަނީ. ފުރުސަތު ހުޅުވާލަން ޖެނެރޭޓް ކުރުން. ތިބޭފުޅުންގެ ޕޮލިސީ މި އިންޓަގްރޭޓް ފެއްޓޭރު ވިދާޅުވި ހިސާބުތަކެއް ނެތޭ އިނގޭތޯ. މި ޕޮލިސީތަކެއް ރާއްޖެ ކުރީގެ މަސައްކަތްތަކުން ފުރަތަމަ ޕޮލިސީތައް ގައިޑްލައިން ކަނޑައަޅާފަ އޭގެ ފަހުން ދިރާސާތައް ކޮށްބާއްޓާ އެ އަމާޒުތަކަށް ދާން. އަޅުގަނޑު ބަޖެޓެއް ހަދާން ނޫން، މެނިފެސްޓޯ ހަދާން. ތިން ބޭފުޅުންނަށް ވެސް އަދި ފުރުސަތު އަރުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މިހާ ހިސާބު މިޖެހެނީ ކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ކުރިއަށް ހުރި ބައިތަކަށް އިންތިޒާރު ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަން. ބައްދަލުކޮށްލާނަން ކުޑަ ވަގުތުކޮޅެއްގެ މެދުކެނޑުމަކަށް ފަހުގަ. އޭ، ވޯޓު ލާން ވާނީ އަހަރެން ބުނާ ޕާޓީއަށް. އޭ ދޮގެއް. ވޯޓު ލާނީ އަހަރެން ބުނާ މީހަކަށް. އަހަ، އަހަރެން ބުނާ މީހަކަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓުލުމަކީ މަގޭ ހައްގެއް. މަގޭ ވޯޓު ދޭނީ މަށަށް ފެންނަ އެންމެ ރަނގަޅު ކެނޑިޑޭޓަކަށް. ވޯޓަކީ ތިބާގެ ހައްގެއް. ތިބާ ބޭނުން ކެނޑިޑޭޓަކަށް ވޯޓު ލުމަކީ ޤާނޫނު އަސާސީން ލިބިދީފާވާ ހައްގެއް. ވޯޓު ދިނުމުގަ އެއްވެސް ފަރާތެއްގެ ނުފޫޒަކަށް ޖާގަ ނުދެމާތޯ؟ ރިޔާސީ ވައުދުގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ކުރީގެ ބައިގަވެސް ހަމަ ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވޭނެހެން މި ގެނެސްދެނީ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓުގެ ބައެއް ވައުދުތަކާ ގުޅޭ ގޮތުން އަދި އެބޭފުޅުން ތައްޔާރު ކުރައްވާފައިވާ މެނިފެސްޓޯގަ ހިމެނޭ ބައެއް ކަންތައްތައް އެބޭފުޅުންގެ ޕާޓީން މިކަންކަން ތިބޭފުޅުންނާ ހަމަޔަށް ތަންފީޒު ކޮށްދެއްވާނެ ކަމަށް އެބޭފުޅުން ރާއްވަވާފައިވާ ގޮތްތައް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ. ދެން ބްރޭކަށް ފަހުގަވެސް ހަމަ މި ބަޔާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ތިބޭފުޅުންގެ މެނިފެސްޓޯގަ ތިބޭފުޅުން ކުރައްވަން ގަސްތުކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރެއިން ޓޫރިޒަމް ދާއިރާ. ޓޫރިޒަމް ދާއިރާއިން ތިބޭފުޅުން ތި ވިދާޅުވަނީ އަހަރަކު މަދުވެގެން 10 ރިސޯޓް އޮޕަރޭޝަނަށް ނެރުއްވާނެ ކަމަށް. އޭގެ މާނައަކީ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ތެރޭގަ 50 ރިސޯޓް ތިބޭފުޅުން އޮޕަރޭޝަނަށް ނެރުއްވާނެ ކަމަށް. ކިހިނެއްތޯ މިކަމަށް ދިރާސާ ކުރެއްވީ؟ ކޮބައިތޯ ބެއްލެވި ކަންތައްތަކަކީ 50 ރިސޯޓް 5 އަހަރު ތެރޭ އުފެދިގެން އައިމަ އޭގެން ކޮންކަހަލަ ފައިދާއެއްތޯ އަޅުގަނޑުމެންނަށް ވާނީ؟ މި އަނެއް އަޅުގަނޑު ދަންނަވަންތޯ؟ ސްޓެޓިސްޓިކްސްއަށް ވަޑައިނުގަންނަވާތި އިނގޭތޯ. މީ ހަމަ ވަރަށް ބްރޯޑް ޕޮލިސީއަކުން މިކަންތައް ކުރެވޭނެ އިނގޭތޯ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އަނެއް ފުރަތަމަ އަޅުގަނޑުމެންގެ 6 މަސް ދުވަހު އަޅުގަނޑުމެން މި ކޮންސެންޓްރޭޓް ކުރަނީ އިންޓަރނޭޝަނަލް ފައިނޭންސް އޯގަނައިޒޭޝަން، މިސާލަކަށް އައިއެމްއެފް، ވޯލްޑް ބޭންކް ނޫނިއްޔާ ދެން ވެސް އަނެއް މި އަޅުގަނޑުމެން ކޮންފިޑެންސް ބިލްޑް ކުރަން ޖެހޭ ތަންތަން ގަބޫލު ކުރާ ފެންވަރަށް ރާއްޖޭގެ އިޤްތިޞާދު ބައްޓަން ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ޕްރޮގްރާމްތަކެއް ރޭވުން. އެއާއެއްކޮށް އަޅުގަނޑު މި ދަންނަވަނީކީ ކޮންމެހެން އައިއެމްއެފްގެ ސްޓޭންޑްބައި އެރޭންޖްމަންޓެއްގެ ދަށަށް ދާ ވާހަކައެއް ނޫން. އެކަމް އެ ސްޓޭންޑަޑަށް އަޅުގަނޑުމެންގެ އިކޮނޮމީ ގެނެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެ ގެނެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެ ނޯހައު އެބަހުރި. ގެނައިމަ ދެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ކޮންފިޑެންސް ބިލްޑް ވީމަ ދެން އަންނަން ހުރި ފަންޑް އެބަހުއްޓޭ ރާއްޖެއަށް އެވެއިލަބަލް ފަންޑްސް. މި 2008ގެ ކުރިން މި އިންވެސްޓްމަންޓް ކްލައިމެޓްގަ ދުނިޔޭގެ ލެވެލްގަ ބަލާކަމަށް ވެއްޖެ ރާއްޖެއަކީ އެންމެ ހޮޓް، އެންމެ ހޮޓް އިންވެސްޓްމަންޓް ކުރަން މީހުން ބޭނުންވެފަ ތިބި ތަންތަން. އެކަމު މިއާ ބައެއް ކަންތައްތަކާ ހެދި މި އަޅުގަނޑުމެންގެ މި އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސް ހުރިކަމުގެ ވެސް މީހުންގެ އިންޓްރެސްޓް މަދުވެފަ ހުރި. އެކަމު މިހާރު އަޅުގަނޑުމެން އަނބުރާ މި ގެންދަނީ 6 މަސް ދުވަސް ތެރޭ ގެންގޮސްގެން މި 50 ރަށް ޑިވެލޮޕް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ ފައިނޭންސް ގެންދާނެ. މިވަގުތު ކިތައް ރިސޯޓްތޯ ރާއްޖޭގަ އޮތީ؟ ގާތްގަނޑަކަށް އޮޕަރޭޝަނަލީ 100 ރިސޯޓް. 100 ރިސޯޓް. އެހެންވެ އޮޕަރޭޝަނަލީ 100 ރިސޯޓް އެބަ. ރިސޯޓް ރާއްޖޭގަ އެބަ އިނގޭތޯ މީގެ އަޅުގަނޑުމެންގެ ވިޝަންގެ ތެރޭ އެބަ ހިމެނޭ. ތިބޭފުޅުން ތި ވިދާޅުވަނީ އިތުރަށް 50 ރިސޯޓް އިތުރު ކުރާ މާނަޔަކީ މިހާރު އަދަދުގެ 50% އިތުރު ކުރައްވާ ވާހަކަ. އޮންގޯއިން ކަމަށް ބުނެ ހުއްޓިފައި އަޅުގަނޑުމެންގެ މި ހައި އެންޑް މާކެޓް އެންޑް ރިސޯޓްތަކަށް މި އަންނަނީ. ޑިމާންޑަށް އެއްވެސް ކަހަލަ ބަދަލެއް އައިސްދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި ހައި އެންޑް އެކަންޏެއް ނޫން. މި ހަމަ ހުރިހާ ވައްތަރެއް. މި ޑިމާންޑަށް އެއްވެސް ބަދަލެއް އައިސްދާނެ ކަމަށް ތިބޭފުޅުންނަށް ގަބޫލު ކުރެއްވޭތޯ؟ އަޅުގަނޑު މި ދެންނެވީ 50% އިތުރު ކުރެވިއްޖިއްޔާ. އަޅުގަނޑުމެންގެ އިކޮނޮމިކް މިނިސްޓަރ ދަންނަވަންތޯ މި އިކޮނޮމީ އޮފް ސްކޭލް އަޅުގަނޑުމެން މި ބަލަނީކީ ރާއްޖެއަކަށް ނޫން ދެއްތޯ. އަޅުގަނޑުމެން މި ބަލަނީ ބިޔޯންޑް ހޮރައިޒަންސް، ރާއްޖޭން ބޭރު. އަޅުގަނޑުމެން މި މާކެޓަކީ ލިމިޓެޑް މާކެޓެއް ގޮތަކަށް މިހާރަކު ނުބަލަން އިނގޭތޯ. ދަންނަވަންތޯ ވާހަކަ ވަރަށް ސިމްޕަލް އެގްޒާމްޕަލް. އަޅުގަނޑުމެން އިކޮނޮމިކް މެނިފެސްޓޯ ތައްޔާރުކުރީ ވަރަށް މީގެ މި ގާބިލް ބޭފުޅުން. ގޫގުލް ދަންނަވަންތޯ ވާހަކަ، ގޫގުލް މިހާރު މި މަލްޓިނޭޝަނަލް ކުންފުންޏަކަށް، މަލްޓިނޭޝަނަލް ކަމްޕެނީއަކަށް ބަދަލުވެގެން އައިސް ގޫގުލްގެ ނެޓްވޯތް އަރާގެން ދިޔަ ގޮތް ގޫގުލް ކޮށްލައްވާފަ އެނގިވަޑައިގަންނަވާނެ. ސިމިލާލީ މިހާރު ދުނިޔޭގެ މީހުން އިކޮނޮމީ އެއްޗެއް ބަދަލުކުރަން ވިސްނަނީކީ ކޮންމެހެން ޓްރެޑިޝަނަލީ ވިސްނަމުން އައި ސްޓެޓިސްޓިކްސްއަށް ބަލައިގެނެއް ނޫނޭ. އެ ނަގަން ޖެހޭ އެ ކްރިޓިކަލް ޑިސިޝަން ނަގައިގެން އެ ކުރަން ޖެހޭ ކަންތައް ކުރީމަ އެ ކަންތައް ވާނެ. މާކެޓް ސައިޒް އެހާ ލިމިޓެޑެއް ނޫން އިނގޭތޯ. އަޅުމެންނަށް މި ޓޫރިޒަމް ރާއްޖޭގަ ފެށިގެން އައިސް މިވަނީ 1972 ވަނަ އަހަރު. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ 22 ފަތުރުވެރިން ރާއްޖެ މި ފުރަތަމަ އައިސްފަ ވަނީ. ދެން އޭގެ ފަހުން މި 40 އަހަރު ފާއިތުވެގެން ގޮސް 41 ވަނަ އަހަރު ހިނގަމުން މިދަނީ. އަޅުމެންގެ މެދުގަ އަދި މިއޮތީ 100 ރިސޯޓް އޮޕަރޭޝަނަލީ. 40 އަހަރު ތެރޭގަ، 40 އަހަރު ތެރޭގަ 100 ރިސޯޓް. ކިހިނެއްތޯ ތިބޭފުޅުން 5 އަހަރު ތެރޭގަ އިތުރު 50 ރިސޯޓް ނެރޭނީ؟ ތައްޔާރު ކުރާނީ؟ ވަރަށް ސިމްޕަލް ނޫންތޯ؟ އަޅުގަނޑު މިދެންނެވީ ނޫންތޯ މި ޕޮލިސީއަށް އަޅުގަނޑުމެން ގެންނަ ބަދަލު އޭގަ އަޅުގަނޑުމެން އެބަހުއްޓޭ ދުނިޔޭގެ އެވެއިލަބަލް ފަންޑްސް. ރާއްޖެއަކީ އިންވެސްޓްމަންޓަށް އެންމެ އެޓްރެކްޓިވް ތަންކަމުގަ މިހާ 2008ގެ ކުރީގަ މުޅި ދުނިޔޭގަ ގަބޫލު ކުރަމުން އައި. 2008ކާ ހަމަޔަށް ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އޭރު ސަރުކާރު ހިންގަމުން ގެންދިޔައިރު އަޅުގަނޑުމެން އޭރުގަ ބައްލަވާލަ މީ ހަމަ ކުޑަ ސާދާ އެގްޒާމްޕަލެއް. ޔޫރަޕުން އަންނަ ފަތުރުވެރިން ގާތްގަނޑަކަށް އެންމެ، ގާތްގަނޑަކަށް ނޫން، އެންމެ ގިނައީ ރާއްޖެ. ނިސްބަތު އެކަންޏަސް އެއްވަނައިގަ މި އިޓަލީ ވިލާތް، ދެން ޖަރުމަނު ވިލާތް. އެއަށް މި 3 އަހަރު ތެރޭގަ ޑްރަމެޓިކް ބަދަލަކީ ހަމައެކަނި ދުނިޔޭގެ ބާޒާރަށް އައި ބަދަލެއް އެކަންޏެއް ނޫން އިނގޭތޯ. އޭގެ އެބަހުރި ވަރަށް ބައިވަރު ވޭރިއެބަލްސް، މެނޭޖްމަންޓް އިޝޫސް، މި މާކެޓިން އިޝޫސް، މި ހުރިހާ ކަމެއް އައިސްގެން ރާއްޖެ މިހާރު ގާތްގަނޑަކަށް ކިތަކަށް ފަތުރުވެރިންތޯ އަންނަނީ ތިބޭފުޅުން؟ 1 މިލިއަން. މިލިއަނަކަށް ޓާގެޓް ކުރަނީ. ގާތްގަނޑަކަށް 1 މިލިއަން ހަމަ. މިލިއަން ހަމައެއް ނުވޭ އެހެން. ގާތްގަނޑަކަށް 1 މިލިއަން. ދަންނަވަން މިއުޅެނީ 50 ރިސޯޓުގެ މިހާރު ރާއްޖޭގަ އެކި އިރުގަ އެވޯޑް ކުރެވި ކޮމްޕްލީޝަނަކާ ހަމަޔަށް ގޮސް ނުހުޅުވޭ 60 އެތައް ރިސޯޓެއް އެބަ އޮތް. އެއް 5 އަހަރު ތެރޭ ގޮތުގަ އުޅޭނެ އެވަރު. އެއް 5 އަހަރު ތެރޭ. ތިބޭފުޅުން އަދި ހަމަ ފާހަގަކުރައްވާ އެއްކަމެއް މި 50 ރިސޯޓް ތަރައްގީ ކުރައްވާ އިރުގަ ތިބޭފުޅުން ރިސޯޓް ހެދުމަށްޓަކާ އިގްތިސޯދުގަ 600 މިލިއަން ޑޮލަރު އިންވެސްޓް ކޮށްދެއްވާނެ ކަމަށް. އަމިއްލަ ފަރާތްތަކުން މިހާތަނަށް އަޅުގަނޑު ކުރިން މި ދެންނެވި 40 އަހަރު ނިމި 41 އަހަރު ހިނގަމުން ދާއިރުގަ ކުރަމުން އައި ވިޔަފާރިއަށް މި ބޮޑަށް އަމިއްލަ ފަރާތްތަކުންނާ އަދި ރާއްޖޭން ބޭރުގެ ވެސް ބައެއް އަމިއްލަ ފަރާތްތަކުން. ކޮބާތޯ ސަރުކާރުން މީގެ ތެރެއަށް 600 މިލިއަން ޑޮލަރު އިންވެސްޓް ކުރައްވާ ސަރުކާރުން މި ވިޔަފާރީގެ ތެރެއަށް ވަނުމުގެ މަޤްޞަދަކީ؟ ސަރުކާރުތޯ ނޫން، ސަރުކާރަކަށް ނޫން ނޫންތޯ. ތިބޭފުޅުން، މީގެ މާނައަކީ ތިބޭފުޅުން ޕްރައިވެޓް ޖެނެރޭޓް ކޮށްދޭން. ފެސިލިޓޭޓް ކޮށްދެއްވަނީ. SEZ، ސްޕެޝަލް އިކޮނޮމިކް ޒޯންސް ޑިވެލޮޕް މި ކުރަނީ. މި އަޅުމެން ލޭންޑް ރިފޯމް ޕޮލިސީތަކެއް މި ވިސްނަނީ. ނިއު ލޭންޑަށް އަޅުމެން މި އަނެއް މި ތަފާތުތަކެއް މި ހޯދަދޭންޖެހެނީ. އަޅުމެން މިސާލަކަށް މިހާރު ދުނިޔޭގެ ކުރީގެ ޓްރެންޑަކީ 99 އަހަރު. މިހާރު ބޭންކްތަކުން، އިންޓަރނޭޝަނަލް ބޭންކްތަކުން 67 އަހަރު އެހެރީ މި ސެޓް ސްޓޭންޑަޑަކަށް ހަދާ. މިސާލަކަށް ތައިލެންޑް ތަންތާގަސް މިހާރު ކުރީ 99 އިޔާސް ހުރި އެއްޗިހި ވެސް އެހެރީ މި ސްކޭލް ޑައުން ކުރަމުން ގެންދަނީ. އެހެން އަޅުމެންގެ މި ޕޮލިސީ މިހިރީ ނިއު ލޭންޑް މި އަޅުމެން މި މާކެޓް ކޮށްގެން އެ އިންވެސްޓްމަންޓްސް އަޅުމެން ގެންނާނެ. ދައުލަތުގެ ބަޖެޓަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ 600 މިލިއަން ޑޮލަރ. ޓޫރިޒަމް ސެކްޓަރ މިހާރު ޖުމްލަކޮށް ބަލާ ކަމަށް ވަންޏާ ހަގީގަތުގަ އެކި ޑިކޭޑް ހަމަ ތަފާތުވާނެ. ތަފާތުވާނެ އެއީ ހަމައެކަނި އެ ދާއިރާގެ މި ހުރި ވަސީލަތް އެކަންޏެއް ނޫން. އެއާ ގުޅުން ހުރި މިސާލަކަށް އެއާޕޯޓްތަކާ މި އެ ހުރިހާ ވަސީލަތް މާކެޓިންގ، ޕްރޮމޯޝަންތަކާ މި ހުރިހާ އެއްޗެއް ހަގީގަތުގަ ބަލާފަ މި އަދި ބޭރުގެ މީހުންނަށް ހުޅުވާލުން ތަފާތު ފުރުސަތުތަކާއެކު ބަލާފަ އަންނަން ޖެހެނީ ހަގީގަތުގަ މި އަނެއް މިސާލަކަށް ދެން ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ކިހާ ބާރަކަށް ދާނެ ބުނާ ހަމައެކަނި ބުރަފަތި އަނބުރާގެން ދުއްވާ މަހިންދާ ބޯޓުތަކަށް ވިސްނާކަށް ނުވާނެ. ދެއްތޯ؟ ހަގީގަތުގަ އެ އަޅުގަނޑުމެން އެ ލީޕް ނަގާފަ ހަމަ މުޅިން ތަފާތު ގެނެސްދޭނެ ހަގީގަތުގަ މި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންސްއާ ތަފާތު އިތުރު އިކޮނޮމިކް ޕޮލިސީސްތަކަކީ މެގަ ޑިވެލޮޕްމަންޓަށް ދާނެ އެއްޗެއް. ތިބޭފުޅުން ތި ވިދާޅުވާ 600 މިލިއަން ޑޮލަރަކީ ތި ވިދާޅުވަނީ ބޭންކްތަކުން ހޯދާފަ މިކަން ކުރާ ބޭފުޅުންނަށް ފެސިލިޓޭޓް ކޮށްދޭ އެއްޗެއް. ގާތްގަނޑަކަށް 9. 1.2 ބިލިއަން ދިވެހި ރުފިޔާގެ ވާހަކަ. ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ، ކިހިނެއްތޯ ތިބޭފުޅުން އެ ފައިސާ ހޯދާނެ؟ ހަމަ މުޅިން ލޯންތޯ؟ އަޅުގަނޑު މި ދެންނެވި 5 އަހަރު ތެރޭގަ ވިޔަސް އަޅުގަނޑުމެންގެ ބަޖެޓަކީ ގާތްގަނޑަކަށް 12 ބިލިއަން، 15 ބިލިއަނާ ދޭތެރޭގަ މި އުޅެނީ. އަދި މި އަޅުގަނޑުމެން މި ދައްކަނީ 9 ބިލިއަން ރުފިޔާ ހަމައެކަނި ޓޫރިޒަމްއަށް. 9 ބިލިއަން ރުފިޔާގެ ވާހަކަ، 9.2 ބިލިއަން ރުފިޔާ. ހަމައެކަނި ޓޫރިޒަމްއަށް ތިބޭފުޅުންނަށް 9.2 ބިލިއަން ރުފިޔާ ހޯއްދެވޭ؟ އެވަރުގެ ބުރަދަން ހުރި ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތައް 50 ރިސޯޓް. 50 ރިސޯޓް. ގައުމީ ވާހަކަ މި އިންޓަރނޭޝަނަލް ލެވެލްގަ ދައްކަނީ 50 ރިސޯޓް. We are talking، އަޅުގަނޑު މި ދައްކަނީ a great leap forward. އެއީ އަޅުގަނޑުމެންގެ މިހާރު މި ޓޯކް އޮފް ދަ ޑޭ. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން ކޮންމެ ދުވަހު ދައްކާ ވާހަކަ a great leap forward. އަޅުގަނޑުމެން ދެން އަޅާ ފިޔަވަޅަކީ އެއީ އަޅުގަނޑުމެން ކުރިން އެޅި ފިޔަވަޅުތަކަށް އަޅާ ބަލާފަ އަޅުގަނޑު ހީވަނީ މިހާރު މެއިން މީހެއްގެ ފިޔަވަޅެއް ވެއްޖެ ކަމަށް ވަރަށް ބޮޑު ތިން ޖަޔަންޓުންގެ ސައިޒުގެ ފިޔަވަޅު އަޅަމުން ދާނެ. ދެން އަޅުގަނޑު އެހެންވީމަ އެއީ ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް އެވޭލަބަލް ފައިނޭންސަސް އެބަހުއްޓޭ. ހަމައެކަނި ކުރަން މި ޖެހޭ ކަމަކީ މިހާރު ހުރި ލެޖިސްލޭޓިވް ރިފޯމެއް މި ގެންނަން ޖެހެނީ. މި އިންޓަރނޭޝަނަލް މި މާކެޓް ވޮޗް ކުރައްވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރުތައް ތެރޭގަ ކޮންކަހަލަ ބަދަލެއްތޯ އިންޓަރނޭޝަނަލް މާކެޓަށް އައީ. މި ޔޫރަޕް މިހާރު މި ރިސެސް ބަދަލުވަމުން އެ ދަނީ، އެމީހުން އޮފިޝަލީ އައުޓް އޮފް ރިސެޝަން. އޮފިޝަލީ އައުޓް އޮފް ރިސެޝަން ގްރޯތަށް އެ ދަނީ. ޔޫރަޕް އެތިބީ އިންޓްރެސްޓް ނަގާނެ. ޗައިނާ އެއޮތީ އެވޭލަބަލް. އަޅުމެން މިހާ ރާއްޖޭގަ އެމްބަސީ ހަދާގެން މިހާރު އިންވެސްޓް ކުރުމަށް އަދި ކަންކަން ކުރުމަށް އެތިބީ ރާވާގެން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ، މި 50 ރިސޯޓަކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އެހާ ބޮޑު، އަޅުން ހީވަނީ ތި ސުވާލު ކުރައްވަންވީ 50 ރިސޯޓަށް މީހުން ގެނައުމަށްޓަކާ އެއާޕޯޓަށް ތިބޭފުޅުން ކޮންކަހަލަ ބަދަލެއްތޯ ގެންނަވާނީ. އެ ސުވާލު ކުރެއްވިނަމަ އަޅުގަނޑު މާ ރަނގަޅު. މީގެން އަދި އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ އަނެއް ކަމަކީ، ތިބޭފުޅުން މި ދާއިރާއިން ވެސް އެބަ އިތުރު ކުރޭ 26,000 އާ ވަޒީފާ. އެއީ ކިހިނެއްތޯ އެ ވަޒީފާ އިތުރު ކުރައްވާނެ؟ އަޅުގަނޑު މި ދެންނެވީ އިތުރުވާ ރިސޯޓުންތޯ ނޫނީ ވަޒީފާ އަދާކުރާ މީހުންގެ ނިސްބަތަށް ބަދަލު ގެންނަނީތޯ؟ އިތުރުވާ ރިސޯޓުގެ އަދަދުން ވެސް މެ. އިނގޭތޯ؟ އަދި އެއީ އެއްބައި. އަޅުގަނޑުމެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ރިޔާސީ ކެންޑިޑޭޓް ވިދާޅުވެފައި މި ދެންނެވީ ނޫންތޯ؟ މި އަނެއް ހޭންޑް ބްރޭކް ޖެހިފައި 60ކަށް ރިސޯޓުގެ ވާހަކަ ރާއްޖޭގަ. އިނގޭތޯ؟ އޭގެ ތެރެ އެ ރިސޯޓްތަކަށް ވެސް ހަމަ އެއްކަލަ މި ފުރުސަތުތައް އައިމަ މިހާތަނަށް އެމީހުންނަށް އެ ލޯން ކްލިއަރ ނުކުރެވިގެން ނުވަތަ އެމީހުންނަށް މި އެ ހުރަސްކުރަން ޖެހޭ ހަރޑްލްތައް ހުރަސް ނުކުރެވިގެން މިހާތަނަށް ނުހުޅުވި ހުރި ރިސޯޓްތަކެއްގެ ވާހަކަ. އެއަށް އެ އިންސެންޓިވްސްތައް އަޅުގަނޑުމެންނަށް ލިބޭ ކަމަށް ވަންޏާ، އެބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ކަމުގަ ވަންޏާ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަކީ ސަރުކާރަކުން ގޮސް މިހެން ސްޕޫން ފީޑް ކޮށްގެން ހިންގާފަ އެއްޗެއް ނޫން. ލިބިއްޖިޔާމުން ހަމަ މިހާރުވެސް ރާއްޖޭގެ ކޮންމެ ރިސޯޓެއްގަ އެވްރެޖްކޮށް އެ ރިސޯޓުގެ އެނދުގެ އަދަދަށް ބަލާ، ހެކްޓެއާގެ އަދަދަށް ބަލާފަ، މި ވަޒީފާގަ ތިބި ޒުވާނުންގެ އަދަދަށް ބަލާފިއްޔާ ހަމަ ސީދާ މި އަދަދަށް އަޅުގަނޑުމެންނާ ހަމަ ފިޓް. އަޅުގަނޑުމެންނަށް މިހާރު ރާއްޖޭގަ ތި ކުރިން ފާހަގަކުރެއްވި 100 ރިސޯޓް އޮތްއިރުގަ 45% ދިވެހި ވަޒީފާ އަދާކުރާ އިންސައްތައަކީ ގާނޫނީ ގޮތުން. އެ އަދަދަށް ބަލާފިއްޔާ އެއީ 11,000 ކޮންމެވެސް ވަރެއް ދިވެހިން ރިސޯޓްތަކުގަ ވަޒީފާ އަދާ މި ކުރަނީ. ތިބޭފުޅުން އިތުރަށް 50 ރިސޯޓް ހަދާފަ އެ އަދަދު އެހެން އޮއްވާ ކިހިނެއްތޯ 26,000 ވަޒީފާ އިތުރު ކުރާނީ؟ އަޅުގަނޑު ދެންނެވީ 100 ރިސޯޓުގަ 11,000 ދިވެހިން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ، 50 ރިސޯޓް އިތުރުކޮށްފަ ކިހިނެއްތޯ 26,000 ވަޒީފާ އިތުރު ކުރާނީ؟ ކުރު ދެ ޖަވާބު ދެފާނެ. ޖުމްލަ ވަޒީފާ ބަލާ. އެއް ޖަވާބަކީ ޓޫރިޒަމް ދާއިރާގެ ޖުމްލަ ވަޒީފާ ބަލާ. ޓޫރިޒަމް ދާއިރާގެ ޖުމްލަ ވަޒީފާ އެކައްޗެއް. ދެވަނަ އެއްޗަކީ މި އެނދާ ގުޅުން ހުރި އެއްޗެއް. ތިންވަނަ އެއްޗަކީ ލެޖިސްލޭޝަނަށް ބަދަލު އިތުރު ކުރައްވާނީ އޭތޯ؟ މާނައަކީ؟ ދިވެހިން ވަޒީފާ އަދާކުރާ ހަގީގަތުގަ މިހާރު ގިނަ ރިސޯޓްތައް ހުންނާނެ އެމީހުން ރިސޯޓްތައް ލިބުނުއިރު، މި އަނެއް ޓާގެޓަށް ފުރި ވަރަށް ވުރެސް ދަށްކޮށް ދިވެހިން އަސްލު ތިބޭނެ. އަޅުގަނޑުމެން ބަލާލިން ޓޫރިޒަމް މާސްޓަރ ޕްލޭނަށް ހަތަރުވަނަ. އިނގޭތޯ؟ ޓޫރިޒަމް މިނިސްޓްރީގެ ވެބްސައިޓުގަ ވާ، އޭގަ ވާގޮތުން ތިބޭފުޅުން މިހާރު މި އިތުރުކުރައްވަން ވިސްނަވާފަވާ އަދަދަށްވުރެ ތަންކޮޅެއް މަދުން އެބޭފުޅުން އަންދާޒާ ކުރައްވަނީ. މާސްޓަރ ޕްލޭން ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިރާސާތަކެއް ހެދިގެން ތައްޔާރު ކުރެވިފަވާނެ. އަޅުގަނޑު އޭގަ ވާ ގޮތަށް ނަމަ ގާތްގަނޑަކަށް 12%ގެ ދަށް އަދަދެއް އެބަ. ތިބޭފުޅުން އެއަށްވުރެ 12% އިތުރަށް ތި ތަރައްގީ ކުރައްވަން މަސައްކަތް ކުރައްވަނީ. ކިހިނެއްތޯ މިހާރު ހެދިފަވާ ހަތަރުވަނަ ޓޫރިޒަމް މާސްޓަރ ޕްލޭން އެންމެ ރަނގަޅު އެއްޗެއް ނޫންތޯ؟ ތިބޭފުޅުން އެ ބަދަލު ކުރައްވާނީތޯ؟ އެވަރު ފުޅާ ކުރަނީ. ހަގީގަތުގަ މިހާރު އޭގެ ފުރުސަތުތައް ވެސް ހަމަ ބޮޑުވެގެން ގޮސް ހަގީގަތުގަ ކޮންޒަވޭޓިވް އެއްޗެއް. ހަގީގަތުގަ ކޮންޒަވޭޓިވް އެއްޗެއް. މިހާރު ދެން މި އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ގައިމުވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ ކޮންމެ އަތޮޅެއްގެ ވެސް ބޭނުންވޭ ހަމަ ކޮންމެ ދިވެހި ކޮންމެ ފަރުދެއް ވެސް ހަގީގަތުގަ ބޭނުން މިއާ ގުޅުން ހުރި މަސައްކަތެއް ކުރަން. އެހެންކަމަށް ވަންޏާ އެ ކޮންޒަވޭޓިޒަމް ދޫކޮށްލާފަ، އަނެއް ޕްރޮޓެކްޝަން ހުރިހާ ރާއްޖޭގަ މިވަގުތު ޓޫރިޒަމްގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ އެންމެ ބާރަށް އަޑުއިވޭ ވާހަކަޔަކީ ލޯކަލް ޓޫރިޒަމްގެ ވާހަކަ. ތިބޭފުޅުންގެ މި ސިޔާސަތުތަކުން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ލޯކަލް ޓޫރިޒަމްގެ ވާހަކަ. އެހެންނަމަވެސް ތިބޭފުޅުން މި ޕޮލިސީތަކުގަ ފާހަގަކުރައްވަނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކަނޑައެޅޭ ރަށްތަކުގަ 2500އާ އަދި 5000 އަކަފޫޓުގެ ބިންތައް ޝައުގުވެރިވާ ފަރާތްތަކަށް ހުޅުވާލާނަމޭ ގެސްޓް ހައުސް ބިނާކުރުމަށްޓަކާ. މި ގެސްޓް ހައުސް ވިޔަފާރީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވިދާޅުވަނީ މީކީ ގެސްޓް ހައުސްއެއް ނޫނޭ، މީ ކުޑަވަރުގެ ރިސޯޓެއް ނޫންތޯ އެ ރަށެއްގަ ހަދާ. އާދައިގެ މީހަކަށް މިތަނަށް ދިޔުމުގެ މިކަހަލަ ތަނެއް ބިނާކުރުމުގެ ފުރުސަތެއް ނެތް. ރިސޯޓެއް ހަދާ އަގަށްވުރެ ތަންކޮޅެއް ކުޑަވިޔަސް އެގޮތަށޭ ހެދޭނީ. ގެސްޓް ހައުސް ވިޔަފާރިތޯ މީ؟ ކުރުކޮށް މީ އެއްތަން ހަދާ ވާހަކައެއް ނޫން އިނގޭތޯ ތިތާ ތެރޭގަ. އެ ކްލަސްޓަރެއް. އެއީ ވިލެޖެއް. އެ ކްލަސްޓަރެއް. އެތާ ތެރޭގަ އެއްބޭފުޅަކު ހުރިހާ ކޮޓަރިއެއް ނޫނިޔާ ހުރިހާ ރިސޯޓްތަކެއް އަޅުއްވާ ވާހަކައެއް ނޫނޭ އިނގޭތޯ. އޭގެ މާނައަކީ އެ ރަށުގަ ތިއްބަވާފާނެ ތިން ހަތަރު ބޭފުޅަކު މިކަމަށް ޝައުގުވެރިވާ. އެ ކްލަސްޓާގެ ތެރޭ ނުވަތަ ކައިރީގަ ހުރި ރަށްތަކެއް ކްލަސްޓާއެއް ވީމަ. އެހެންވީމަ، އެއީ އިންކުރެވިފަ އޮންނަ ތަނެއް އެތާ ތެރޭގަ އެއްބޭފުޅަކު ހުރެ އަނެއްބޭފުޅަކު ސައިޒަށް ބަލާފަ ނުވަތަ ހުށައެޅޭ ހުށައެޅުންތަކަށް ބަލާފަ އެ ވިޔަފާރި ތަރައްގީ ކުރުމުގެ ފުރުސަތު ލިބޭނެ ނޫންތޯ؟ އޭގެ މާނައަކީ އެ ދޫކުރާ ބިމަކީ އެ ސަރަހައްދުގައި ގެސްޓް ހައުސް ވިޔަފާރި އަޅާނެ އެކި މީހުންނަށް ފުރުސަތު ލިބިގެން ދާނެ. އެކަކަށް ދޫކުރާ ބިމެއް. އެކި ކޮމްޕޯނަންޓްތައް ހުންނާނެ. އެ ކޮމްޕޯނަންޓްތައް ހުންނާނެ. އެ ވަރަށް ތަފާތު މޮޑެލެއް. އަޅުގަނޑުމެން ތަފްސީލަކަށް ދާކަށް އެންސިލަރީސް. އޭގެ މާނައަކީ މި ކޮންމެ ރަށެއްގަ ބޭނުންވާ ބަޔަކަށް ގެސްޓް ހައުސްގެ ވިޔަފާރި ނުކުރެވޭނެ. ސެލެކްޓެޑް، ޔެސް. އަޅުގަނޑުމެން ވަކި ސެލެކްޓެޑް ރަށްތަކެއް. ކިހިނެއް ބައްލަވާފަތޯ ތިބޭފުޅުން ސެލެކްޓް ކުރާނީ؟ ޖިއޮގްރަފީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން، އަނެއްކާ ޒަމީރު ވިދާޅުވި ފަދައިން އެކި ކްލަސްޓަރތައް އަޅުގަނޑުމެން ތަރައްގީ މި އަމާޒު ކުރަނީ ނުވަތަ އިތުރަށް މި ފޯކަސް ކޮށްލަނީ ވަކި ހިސާބުތަކަކަށް، ވަކި ސަރަހައްދުތަކަކަށް. އަނެއްކާ އެވެސް އެބަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ދަނީ އެގޮތަށް ފޯކަސް ކުރާ ރާއްޖޭގެ ކޮން ދިމަދިމާލަކަށްތޯ ތިބޭފުޅުން؟ ހުރިހާ ދިމާލަކަށް ދާނެ. ހުރިހާ ދިމާލަކަށް ދާނެ. ރާއްޖޭގެ ހުރިހާ ދިމާލަކަށް ދާނެ. އެކަމަކު މިހާރު މާލެ މިއޮތީ ދޮއްތޯ ތަރައްގީވެފަ. ހަމަ އެއާއެކު މި އިކޮނޮމިކްސް މީގަ ވަޔަބަލް ވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރެވެނީ ރާއްޖެ މާލެވަރުގެ ތިން ސަރަހައްދެއްގަ ޑިވެލޮޕް ކޮށްފަ ދެން އެތަންތަނަށް އަޅުގަނޑުމެން ލިންކް ކުރެވޭނެ ގޮތަކަށް ހަދާފަ ކަމަށް ވެއްޖެ. މިސާލަކަށް މި ވަރަށް މި ބައެއް މީހުން ވަރަށް ޖޯކު ވެސް ޖަހާ ކަންނޭނގެ ހަމަ އެކަޑަމިކްސް ވަރަށް ޖޯކު ވެސް ޖަހާނެ ކަންނޭނގެ ފުވައްމުލަކުގަޔާ އައްޑޫގަޔާ އެއާޕޯޓު އެޅީމަ. އެ ވަރަށް ކައިރި ދެތަން ދޮއްތޯ. އެކަމަކު ހަގީގަތަކީ އެތަނަށް ބޭނުންވޭ ދޮއްތޯ. އެތާގަ މި ޕާޗޭސިން މި ޕަވާ އެބަހުރި ދޮއްތޯ މީހުންނަށް ޓިކެޓް ގަނެގެން މާލެ އާދެވޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެގޮތަށް ތިން ސަރަހައްދެކޭ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރާނީ، އެއް ސަރަހައްދުން އަނެއް ސަރަހައްދަށް ގުޅި ލާމެހިފައި އަދި ކައިރި ހުންނަ ތަންތަނަށް، ކައިރި ހުންނަ ދާއިރާތަކަށް އޭގެ މި ފައިދާތައް. ދެން އަޅުގަނޑުމެން މި ކުރިން މި ވާހަކަ ދައްކާ ތިން ދާއިރާއިން އަޅުގަނޑަށް ހަމަ މިހާރު ހަނދާނަށް މި އަންނަނީ ދަނޑުވެރިކަމުގެ ދާއިރާއިން 10,000 ވަޒީފާ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން 26,000 ވަޒީފާ، މަސްވެރިކަމުގެ ދާއިރާއިން 15,000 ވަޒީފާ. ހަމައެކަނި މި ތިން އަދަދު އެއްކޮށްލިޔަސް އެބަ އާދޭ ގާތްގަނޑަކަށް 50,000ަށްވުރެ އިތުރަށް. މިއަށްވުރެ މީގެ އަދި މީގެ އިތުރު ޕޮލިސީތަކުގަސް ތިބޭފުޅުން ހުރި ކޮންމެސް ވަރަކަށް ވަޒީފާ. 94,000. ޖުމްލައަކީ ކިހާވަރެއްތޯ ތިބޭފުޅުން؟ 94,000. 94,000. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މަސައްކަތްތެރިންގެ އާބާދީއަކީ ކިހާވަރެއްކަން އެނގިވަޑައިގަންނަވާތޯ؟ ޔެސް. ދިވެހިރާއްޖޭގެ އޮފިޝަލް މަސައްކަތްތެރިންގެ އާބާދީ ކަމަށް އަޅުގަނޑުމެން މިނިސްޓްރީ މިހާރު މި ބަލަނީ ގާތްގަނޑަކަށް 60 އޮޑް ތައުސަންޑް ދިވެހިން. ޕްލަސް އޭގެ މައްޗަށް ހަމަ ބިދޭސީން، އެއީ އޮފިޝަލް ފިގަސް. ބިދޭސީން ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ، ބިދޭސީން އޮފިޝަލީ މިހާރު އަނެއް އިލީގަލީ އެމްޕްލޯއި ވާ މީހުން އުޅޭނެ އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑުމެން ފޯމަލް އެމްޕްލޯއިމަންޓާ ސެމީ، ކީކޭ ދަންނަވާނީ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ބައެއް އަންހެން ބޭފުޅުން ފޯމަލް އެމްޕްލޯއިމަންޓް ގުޅޭ ކަމަކަށް އަޅުގަނޑުމެންނެއް މި ކްލެސިފައިއެއް އޭގެ ޒާތަކުން ނުކުރޭ. އަންއެމްޕްލޯއިމަންޓް ޑެފިނިޝަން ވެސް ހަގީގަތުގަ ހަމަ މި މީގަ މެޓާ ވޭ. އެއަށް ދެން ގާތްގަނޑަކަށް އިތުރު 30% ލީމަ ގާތްގަނޑަކަށް 1 ލައްކަ ކަމަށް. އެހެންވީމަ ގާތްގަނޑަކަށް ދެގުނައިގެ ވާހަކަ މި ދެކެވެނީ. ބައިވަރު ދިމާތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ދެންމެ ތި ވިދާޅުވި ތިން ދާއިރާ. އޭގެ އިތުރުން އަޅުގަނޑުމެން އޮންޓްރަޕްރެނާޝިޕް ޕްރޮގްރާމެއްގެ ތެރެއިން އެބަ 20,000 ވަޒީފާ އިރާދަކުރެއްވިޔާ ޤާއިމް ކުރަން. ގާނޫނީ އޮނިގަނޑަށް މިވަރަށް ދަންނަވާލާނީ. ގާނޫނީ އޮނިގަނޑަށް ގެނެވޭ ބަދަލުތަކުގެ ތެރެއިން ވެސް ދެހާހެއްހާ އަޅުގަނޑުމެން ވަޒީފާ އެބަ. ހަމައެކަނި ކުޅިވަރުގެ ދާއިރާ ތެރެއިން ވެސް 2,500 ވަޒީފާ އަޅުގަނޑުމެން. އަޅުގަނޑު ކުރިން ދަންނަވާލި ސަރވޭއަށް ބަލާއިރުގަ، 2012 ވަނަ އަހަރު ކުރި ސަރވޭއަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިންގެ އާބާދީއަކީ 98,393. ދިވެހިންގެ އަދަދަކީ ދިވެހިންގެ އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިންގެ އާބާދީ، ދިވެހި ރާއްޖޭގެ ދިވެހި މަސައްކަތްތެރިންގެ އާބާދީ އެއީ. އެހެންކަމަށް ވަންޏާ ތިބޭފުޅުން އިތުރަށް 91,000، 91,000، 90,000 ވަޒީފާ ނުވަތަ މަސައްކަތްތެރިން އިތުރު ކުރާއިރު، އަޅުގަނޑުމެންގެ މި ކުރިން މި ދެންނެވި 98,393 މަސައްކަތްތެރިންގެ ތެރެއިން ވަޒީފާ ނެތް މީހުންގެ އިންސައްތައަކީ 28، 32%. މާލެއާ އަތޮޅު ތެރޭގަ. 36%. އެހެންކަމަށް ވާނަމަ އެ ގާތްގަނޑަކަށް 38,000ހާ މީހުން. ތިބޭފުޅުން ތި އިތުރު ކުރައްވާ 90,000އާ އެކީގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިންގެ އަދަދުތޯ އިތުރުވެގެން ދާނީ؟ ނޫނިޔާމު މިހާރު ތިބި މަސައްކަތްތެރިންގެ ޖުމްލައަށް ތިބޭފުޅުން ތި ވަޒީފާ އިތުރު ކުރައްވަނީ؟ ކޮންބައެއްތޯ އެ ވަޒީފާ އަދާކުރާނީ؟ ދެވޭ. އެއްކައްޗަކީ މިހާރު ބިދޭސީން އަދާކުރަމުންދާ ވަޒީފާތަކެއް އެބަހުރި. މި އެހެން އެވަރަށް ދަންނަވާލީމަ ދެން އެނގިވަޑައިގަންނަވާނެ. ދެވަނަ ބަޔަކީ އަޅުގަނޑުމެން ޓޯޓަލީ މިހާރު މި ބަލަނީ ޕްރޮޖެކްޝަނެއްގަ 5 އަހަރު ތެރޭ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެންގެ ވަޒީފާގެ ބާޒާރަށް ނުކުންނަމުން އަންނަ ޒުވާނުންތަކެއް އެބަހުރޭ އެނގިވަޑައިގަންނަވާނެ އެކަން، މި މަދަރުސީ ދައުރު ނިންމާފަ ނުވަތަ އެހެން ގޮތްގޮތުން. ތިނެއް، އަޅުގަނޑުމެން އިންސެންޓިވްތަކެއް އެބަދޭ މިހާރު އެމްޕްލޯއިމަންޓުގަ ނެތް ނުވަތަ އެމްޕްލޯއިމަންޓް ސީކް ނުކުރާ ބަޔަކު. މިސާލަކަށް އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް ވަރަށް ގިނައިން ވިދާޅުވާނެ ގޭގަ ތިއްބަވާ އަންހެން ކަނބަލުން ވެސް ހަމަ މަސައްކަތް ކުރައްވާށޭ. އޭގެ މާނަޔަކީ there are ways of doing it online ނޫނީ އެހެން ގޮތްގޮތުން ތިބޭފުޅުންނަށް ކޮންޓްރިބިއުޓް ކުރެއްވޭނެ އިކޮނޮމީއެއް. އެވެސް ހަމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކައުންޓް ކުރާނަން ސީކިން ނުވަތަ އިން އެމްޕްލޯއިމަންޓް ކަމަށް. ދެއްތޯ؟ އެހެންވީމަ ވޮލަންޓަރީ އަންއެމްޕްލޯއިމަންޓް ބޭނުން ވެގެން ތިމަންނާ ވަޒީފާ ބޭނުން ނުވޭ ބުނެ ތިބި މީހުން ވަރަށް ގިނަވާނެ. ވަޒީފާ ނުހުންނާނެކަން އެނގޭތީ އެޕްލައި ނުކުރާ މީހުން ތިބޭ. އެވެސް އެބަ ތިބި. ސައިކޮލޮޖިކަލް ތިމަންނަ އެޕްލައި ކޮށްގެން ތިމަންނައަކަށް ނުލިބޭނެ، އެހެންވީމަ ތިމަންނަ ނުލަނީ. ރަށެއްގެ ހުންނަ ސައިޒަށް ބަލާ. އިންސެންޓިވް ބޭސްޑް އެއްޗެއް ދެއްތޯ. ދެން އަދި އިޤްތިޞާދީ ދާއިރާތަކުގެ އިތުރުން އަނެއްކާ ވިސްނުން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ވާހަކަ ދައްކަންޏާ ތަންކޮޅެއް އަދި ޖެހޭ ވަރަށް ހުރިހާ އެންމެންވެސް ކޮންމެ ބޭފުޅަކުވެސް އަޅުގަނޑު ވަރަށް ފުޅާ ދާއިރާގެ ވިސްނަވާށޭ ވިސްނުންފުޅު. ސަބަބަކީ މި ގްރޭޓް ލީޕް ފޯވަޑްގެ ވާހަކަ ދެއްކެވި. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެނޑިޑޭޓް އެބަ ދައްކަވާ މި އާ ދާއިރާތަކީ މި ވާހަކަ ކުރިއަށް ގެންދަވާއިރު، ވީހާވެސް ބޮޑަށް ދިވެހި ބަސް ބޭނުން ކުރެއްވުން. އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނަށް ބެލުންތެރިންގެ ހުރިހާ ބޭފުޅުން އެނގިވަޑައި ނުގަންފާނެ. އެހެންވީމަ ހުރިހާ ޕާޓީތަކެއްގަ ވެސް ދަންނަވާލާ ވާހަކައެއް މި. ވަރަށް ބޮޑަށް ތިބޭފުޅުން އެކަމަށް ސަމާލުކަން ދެއްވިއްޔާ އަޅުގަނޑަށް ވަރަށް އާދެ، މި ދިވެހި ބަހުން ދަންނަވާ ކަމުގަ ދިވެހިން ހަމަ ވަރަށް ޞަރީޙަކޮށް ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިހިރީ އާ ދާއިރާތަކެއް ރާއްޖެ، އިޤްތިޞާދީ ދާއިރާތަކެއް، އިޤްތިޞާދީ އެކި އެކި ހުނަރުތަކެއް ރާއްޖެއިން އިތުރުކުރުން. އާމްދަނީ ހޯދުމުގެ އިތުރު ގޮތްތަކެއް ވެސް އިތުރުކުރުން. އެހެންވެއްޖެއްޔާ މިއިން ކޮންމެ ދާއިރާއެއްގެ ތެރެއިން އެބަ އިރާދަކުރެއްވިޔާ އިތުރު ވަޒީފާތަކެއް އާދެ. ފައިނޭންޝަލް ދާއިރާއަކީ ނުވަތަ މާލީ ދާއިރާއަކީ ދިވެހިން ދަންނަވަންޏާ މާލިއްޔަތުގެ ދާއިރާއަކީ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެނޑިޑޭޓް އިސްކަމެއް ދެއްވާ ދާއިރާ. ތެޔޮ ނުވަތަ މި ހަކަތައިގެ ދާއިރާއަކީ ވެސް އެކަހަލަ ދާއިރާ. އެ ދާއިރާ ތެރެއިން ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ވަޒީފާތަކެއް އިތުރަށް ޖެނެރޭޓް ކުރެވޭ. ތިބޭފުޅުންގެ އެހެން މިހާރު އަޅުގަނޑުމެން ވިސްނުމުގަ މިހިރަ ދާއިރާތަކުގެ ތެރޭ އިތުރު ދާއިރާތަކެއް ވެސް ބެޖެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު އެއްޗެއް ވިދާޅުވަން އެބަޖެހޭ. އަޅުގަނޑަށް ހީވަނީ އަނެއް ޑްރައި ޑޮކްސް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ތެރޭގަ ފާހަގަކުރެވޭނެ މާލީ ދާއިރާ އިނގޭތޯ. އަނެއް އަޅުގަނޑުމެން މި ކިޔަނީ އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސެންޓަރެއް ހުންނާނެ ރާއްޖޭގެ. ކުރިން އަޅުގަނޑު ދެންނެވީ ބައިނަލްއަޤްވާމީ މާލީ އިދާރާ. މާލީ އިދާރާ، ބައިނަލްއަޤްވާމީ މާލީ އިދާރާތަކެއް އިދާރާއެއް ހުންނާނެ. އޭގެ އަޅުގަނޑުމެން މި ކުރަން އުޅޭ، އެތަނުން މި ކުރާނެ މަސައްކަތްތަކަކީ އެއްކަލަ 50 ރިސޯޓަށް މި ފައިނޭންސް ޕްރޮވައިޑް ކުރުމަށްޓަކާ އިންޓަރނޭޝަނަލް އިންވެސްޓަރުންނަށް ދޭންޖެހޭ ކޮންފިޑެންސް ބިލްޑް ކުރުމާ އެމީހުންގެ އޮފީސްތަކާގެ ހެދުމާ އަދިވެސް ދެން މި ހައި ނެޓްވާތް ކްލައިންޓް އަޅުގަނޑު ދިވެހިން ކިޔާނީ އެއީ ދުނިޔޭގެ މުއްސަނދި، ވަރަށް މުއްސަނދި މީހުންނަށް އެމީހުންގެ ފައިސާ މިތާގައި ގެންގުޅެވޭނެ ގޮތަކަށް މި އެ ކަންތައް ތެރޭ މީކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ ކުރިން މީހުން ވިސްނާފަ ހުރި ކަމެއް ނޫން، ކުރަން ރާވާފަ ހުރި ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެން މިހާރު މިއޮތީ އެ ލެވެލް އެ ހިސާބަށް އެއްކަލަ ލީޕާ ތަޞައްވުރެއް އޮންނާނެ ވާހަކަ. ދާން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން. އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ޓޫރިޒަމްގެ ވާހަކަ ތަންކޮޅެއް ދިގުލާފައި. އަޅުގަނޑުމެންގެ ތިބޭފުޅުންގެ މި މެނިފެސްޓޯން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އަނެއް ކަމަކީ، ގެދޮރުގެ ދަތިކަން ދިމާވެފައިވާ ހުރިހާ އާއިލާތަކަށް ސޯޝަލް ހައުސިން ސްކީމެއްގެ ދަށުން ގެދޮރުވެރި ކުރުވުން އެއީ ތިބޭފުޅުންގެ ކުރައްވާނެ ކަމެއް ކަމަށް ވިދާޅުވަނީ. ދެން މީގަ ވެސް އެހެން ބައެއް މެނިފެސްޓޯތަކާ ޚިލާފަށް އަޅުގަނޑު މި ފާހަގަކުރިހެން ވަކި އަދަދެއް ދޭނެ ވަކި ބައެއް ތިބޭފުޅުން ކަނޑައަޅުއްވާފައެއް ނެތް. ކީއްވެގެންތޯ ތިބޭފުޅުންނަށް މި ދެވޭނެ ވަކި އަދަދެއް އެނގެން ނެތީތޯ ނޫނީ ޔަގީންކަން ނެތީތޯ؟ ކިހާ ގެދޮރުގެ ވާހަކަތޯ ތިބޭފުޅުން ތި ދައްކަވަނީ؟ މި އަޅުގަނޑުމެންގެ މި މުޅި ތަޞައްވުރު ބިނާވެފަ މިއޮތީ އިޤްތިޞާދާ ޔޫތުގެ މައްޗަށް އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ މި ދަންނަވާ ވާހަކަޔަކީ މި ރާއްޖޭގެ އަންއެމްޕްލޯއިމަންޓުގެ މީހުން ތިބެގެނެއް ނުވާނެ. އަންއެމްޕްލޯއިމަންޓުގެ މީހުން ނުތިބޭ ކަމަށް ވެއްޖެ އެމީހުންނަށް ހައުސިން ލިބެން ޖެހޭ. ރާއްޖޭގެ މިޑްލް އިންކަމް މެދު ފަންތީގެ މި އާމްދަނީ ލިބޭ މީހުންގެ މި ބްރެކެޓެއް އިތުރު ކުރެވޭތޯ އަޅުގަނޑުމެން މި މަސައްކަތް ތިބޭފުޅުން އަންދާޒާ ކުރައްވާފަވަނީ ކިތައް ހައުސިންނަށްތޯ؟ އަޅުގަނޑު މި ދެންނެވި މިހާރު ހައުސިން ނެތް މީހުންގެ އަދަދެއް ތިބޭފުޅުން އަންދާޒާ ކުރެއްވިންތޯ އެއްވެސް ވަރަކަށް؟ މީގަ ހައުސިންގެ ދަންނަވާއިރު ހަގީގަތު މި ކޮންމެ ފްލެޓްތަކެއް ވާހަކަ ނޫން މި ދައްކަނީ. މި ދައްކަނީ ހަގީގަތު ގެދޮރުވެރި ކުރުމާ އެކި މީހުން ބޭނުންވާ މިސާލަކަށް އަމިއްލަ އިމާރާތް ކުރުމަށް ބޭނުންވާ މީހުންނަށް ލޯންގެ ފުރުސަތު ދިނުމާ މިހާރު ހުރި އެބައިގެ ހުރި ބިމުގެ ވަސީލަތް ނުވަތަ އިމާރާތުގެ ވަސީލަތް އިތުރަށް ތަރައްގީ ކުރަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު ދިނުމާ އެ ހަމަ މަލްޓިޕްލައި އިފެކްޓެއް އަންނާނެ. މިހާރު މި އަނެއް ކުރީގެ ސަރުކާރު ފެށި ލުއިލޯން މި ހައުސިން ސްކީމްގެ ތެރެއިން ވެސް ހަގީގަތުގަ އެ ދިޔަ ގޮތަށް ދިޔަނަމަވެސް އަސްލުގެ ފުރުސަތު ގާތް ކުރާނެ. އިނގޭތޯ ހަމައެކަނި ތާށިވާ ސަބަބުތަކަކީ ބައެއް ފަހަރަށް ބިން ބޭނުން ކުރުމާ މި ދަންނަވާހެން މިސާލަކަށް އެއްމެދު އިމާރާތްތައް ހެދުމުގަ ހުރި ގަވާއިދުތަކާ މިކަހަލަ ތާށިތަކެއް ހުރި ހުރިހާ ތާށިތަކެއް އިދާރީ ލޭންޑް ރިފޯމް މި އެކްޓުގެ ދަށުން ނައްތާލާފަ އަދި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންތަކެއް ސަރަހައްދުގަ އުފައްދާގެ އެތަންތަނުގެ އެ ރަށްރަށު ކައިރީގަ މިހާރު ބިން ހުރި ތަންތަނުގަ މީހުން ގެދޮރު އަޅަން އަމާޒު ކުރީމަ ހަގީގަތުގަ މި ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނެ. ތިބޭފުޅުން މީގަ ތި ފާހަގަކުރެއްވިހެން މީގަ ފާހަގަކުރައްވާފައިވަނީ ހައުސިން ލޯނާ، ހައުސިން ސަބްސިޑީޒާ، އަދި ހޯމް ސްޓާޓަރ ލޯނާ، އަދި އޭގެ އިތުރުން ހޯމް ރިނޮވޭޝަން ލޯން ސްކީމެއް ވެސް. އެއްވެސް ފައިސާއެއްގެ އަދަދެއް ހިމަނުއްވާފައެއް ނުވޭ. ކިހާ ފައިސާއެއްތޯ އެއީ؟ މި އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން މިއުޅެނީ ބަޖެޓެއް ތައްޔާރުކޮށްގެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން މިއުޅެނީ މެނިފެސްޓޯއެއް ތައްޔާރުކޮށްގެން. އެހެންނަމަވެސް ތިބޭފުޅުން އަންދާޒާ ކުރައްވާ އަދަދެއް އޮންނަން ޖެހޭނެ. އެހެންނޫންތޯ؟ މީގަ މިހާ މީހުންނަށް އަޅުގަނޑުމެން މި ސަރވިސް ދޭން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ މިހާ ފައިސާ ހުރެގެންނޭ މި ފައިސާ އަޅުގަނޑުމެންނަށް ދެވޭނީ. 90,000 މީހުންނަށް ވަޒީފާ ލިބުނީމާ ރާއްޖޭގަ ތިބޭނީ ގެދޮރުވެރިންނޭ އިނގޭތޯ. 90,000 މީހުންނަށް 5 އަހަރު ނިމޭއިރުގަ 90,000 މީހުންނަށް، 94,000 މީހުންނަށް ވަޒީފާ ދިނީމަ ދެން ތިބޭނީ ގެދޮރުވެރިންނޭ. އަޅުގަނޑުމެން މި ނަގަނީ މި ގަތަރު ނޫނިއްޔާ ޑުބާއި ނޫނިއްޔާ ސިންގަޕޫރުގަ މި ގެންގުޅެފަ ހުރި މޮޑެލްއެއް. އަޅުގަނޑުމެން މިއުޅެނީކީ ވީލްއެއް އިންވެންޓް ކޮށްގެނެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ފުރަތަމަ ސްޓާޓަރ ހޯމަކަށް ދާ މީހުން، ހޯމެއް ފުރަތަމަ އޯން ކުރާ މީހާޔަށް ދެން ދެވަނަ ލެވެލްއަކަށް އޭނަގެ އިންކަމް އާއްޗި ބަދަލުވެގެން އޭނަ މީހަކާ އިނދެގެން އައިސްގެން ލިބޭ އެ އިންކަމް އާއެކު ދެން ދާއިރުގަ ދެން އޭނަ ލަގްޒަރީ ހޯމަށް ބަދަލުވުމުގެ ފުރުސަތު ފުރުސަތު ރާއްޖޭގަ އަޅުމެން ހޯދަދޭނަމޭ. އެހެންވީމަ ކޮންމެހެން އަޅުން ހީވަނީ ބައެއް މެނިފެސްޓޯތަކުގަ މި ބުނަނީ ތިމަންނަ 30,000 ގެދޮރު އަޅާނެ. 30,000 ގެދޮރު އެޅުމުގެ ބޭނުމެއް އެބައޮތްތޯ އޭގެ އެ ނީޑް ފުރިހަމަ ނުވަންޏާ. އަޅުމެން މި ބުނާ އެއްޗަކީ މީ އަޅުމެން މި ހަދަނީ ބަޖެޓެއް ނޫނޭ. އަޅުމެން ބަޖެޓް ވެސް ހަދާނަން އަޅުމެންގެ ސަރުކާރުގެ. އެކަމް މިހާރު މިއޮތީ ޕޮލިސީ، ޕޮލިސީގަ އޮންނާނެ އަޅުމެން އެ 94,000 މީހުންނަށް އެމީހުން ބޭނުންވާ ކަންތައްތައް ކޮށްދެވޭނެ ވާހަކަ. އަދި އަމިއްލަ އެމީހުން ހިއްސާ ވެގެން މިކަން ކުރާނެ. އެހެންވެ، ތިބޭފުޅުން، ފްލެޓްތަކެއް އެޅުމުގެ ވާހަކައެއް ދައްކާކަށް ތިބޭފުޅުން ގެދޮރު އަޅުއްވާފަ ދެއްވާ އުސޫލެއް ނެތް، އެހެންނޫންތޯ؟ ނޯ، ނޯ، ނޯ. ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކެއް ނުވަތަ އެ ކެޕޭސިޓީ މުޅި ނުވަތަ އެ ޤާބިލިއްޔަތުކަން މުޅި މި މާލީ ދާއިރާއަށް ލިބުނީމަ، މިސާލަކަށް ގިނަ ބޭންކުތަކެއް އިތުރަށް ރާއްޖެއަށް އައިމަ، ލޯނު ދޫކުރެވޭނެ ބާވަތުގެ ބޭންކުތައް އައިމަ، އެ ފުރުސަތު އެބަ ތަނަވަސްވޭ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދަކީ އިންވެސްޓަރުންނަށް ފަހި ތަނަކަށް ވީމަ، މި ބަޔަކަށް ދެބައިކުޅަ އެއްބައި ހައެއްކަ ރަށް ވިއްކާލައިގެން ނޫން ގޮތްގޮތަށް ވެސް، އެމީހުން އަމިއްލައަށް ބޭނުންވެގެން ރާއްޖޭގަ ފްލެޓްސް ނޫނިޔާމު ސޯޝަލް ހައުސިން ސްކީމްސްތައް ގާއިމް ކުރަން އަންނާނެ އިންސެންޓިވްތަކެއް އެމީހުންނަށް ލިބޭ ގޮތަށް. މުޅި ދާއިރާ، މުޅި ކުޅިވަރުގެ މުޅި މި މައިދާން އެއްކޮށް ބަދަލުވެގެން މި ދަނީއޭ، ފުޅާވެގެން މި ދަނީއޭ އިރާދަކުރެއްވިޔޭ. އެއާ ގުޅިގެން އަޅުން ދަންނަވާނީ އަންނަ މާލީ އިދާރާތަކަކީ ނުވަތަ މާލިއްޔަތު ލިބެން ހުރި މިންވަރު ލޯނުގެ ގޮތުގަ ވިޔަސް، އެއީ ރިސޯޓެއް އަޅަން ކަމުގަ ވިޔަސް، ބަޔަކު އައިސް މި ދަނޑުވެރިކަމުގެ ޕްރޮޖެކްޓްތަކެއް ހިންގަން ކަމުގަ ވިޔަސް، ނުވަތަ އަދި ފަރުދަކު، ދިވެހި ފަރުދަކު އިރާދަކުރެއްވިޔާ ގޮއްސަ އެމީހުންގެ ގެ ރެނޮވޭޓް ކުރަން ތި ވިދާޅުވިހެން ލޯނެއް ނަގަން ކަމުގަ ވިޔަސް، އެ ބުރަދަން ހުރި މާލީ އިދާރާތަކެއް ނުވަތަ މާލީ ނިޒާމެއް މުޅި ތާގަ އޮންނާނެ ގާއިމްވެފަ އިރާދަކުރެއްވިޔާ. އެ އަޅުގަނޑު ހަގީގަތު އަޅުގަނޑު ފާހަގަކޮށްލާފަ މި ހުރިހާ ކަމުގެ އެއްވެސް ހާލެއްގަ ސަރުކާރުގެ ވަކި އޮފީހެއް ހައުސިން މިނިސްޓްރީ މިސާލަކަށް ނިކުމެގެން ގޮސް ކުރާނެ މަސައްކަތެއް ނޫން. އިނގޭތޯ މީގެ މި ކުރީގަސް ކަންތައް ކުރި ގޮތެއް ނޫންތާ. އޭގެ ރަނގަޅަށް ބަލާލަން ވަޑައިގަންނަވާނެ. މި ހަގީގަތުގަ އެމްޕަވަރ މި ކުރަނީ އަމިއްލަ ފަރާތަކުން މިކަން ކުރަން. އިނގޭތޯ ދެން ކުރިން އެއްސެވި އަނެއް އެއްވެސް މިސާލަކަށް ސަރުކާރު ފަރާތުން ގެދޮރެއް ނާޅާނެ ހެއްޔޭ؟ އެކަން ވެސް ކުރާނެ، އެކަން ވެސް ކުރާނެ ފުރުސަތުތަކެއް އެބަހުރި. އެކަމަކު އޭގެ ދާނީ ހަމަ އެ ކޮމާޝަލް އެންގަލްއަކުން އަދި ހަގީގަތު ސޯޝަލް ހައުސިން ސްކީމް ކަމަށް ވަންޏާ، މި ގެދޮރު ހޯދުމުގެ ފުރުސަތު ހަގީގަތުގަ ލިބިގެން ނުގަނެވޭނެ ކަހަލަ މީހުން ތިބޭނެ. ކިތަންމެ ގޮތަކަށް މިސާލަކަށް ޒުވާނުން ނެތް އާއިލާތައް ނުވަތަ މިސާލަކަށް މި ކުރިއަށް އޮތް ތަނުގަ ހަގީގަތުގަ 5 އަހަރު ތެރޭގަސް އެ ފުރުސަތު، އެކަހަލަ މި އިޤްތިޞާދީ ފުދުންތެރިކަމަކަށް ނުދާނެ ކަހަލަ އާއިލާތައް. އެ ހުރިހާ އެންމެންނަށް ވާވަރަށް ސޯޝަލް ހައުސިންގެ މަސައްކަތް. އަޅުމެންގެ ޕްރޮގްރާމްގަ ހަމަ ވަގުތު ނެތުމާއެކީ ނިންމާ މި ހިސާބުން މި ޖެހެނީ. އަޅު އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ މި ހަމަ ތިބޭފުޅުންގެ މި މެނިފެސްޓޯގަ ހިމެނޭ ވައުދުތަކުގެ ތެރެއިން އަޅުމެން މިރޭ މި ބަލާލި ކަންކަން ތިބޭފުޅުން ތަންފީޒު ކުރައްވާނެ ގޮތްތަކާ ބެހޭގޮތުން ވަރަށް މުހިންމު ބޭނުންތެރި މައުލޫމާތުކޮޅެއް އަޅުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވި އަދި އަޑުއެއްސެވި ބޭފުޅުންނަށް ލިބިގެން ދާނެ ކަމަށް. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާނަން. އެހެންނަމަވެސް މާދަމާ ރޭ ބުރާސްފަތި ދުވަހުގެ ރޭ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ކެންޑިޑޭޓް ނަމްބަރު 4، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު އިސްވެވަޑައިގަންނަވާ އެމްޑީޕީން ތައްޔާރު ކުރައްވާފައިވާ މެނިފެސްޓޯގަ ހިމެނޭ ބައެއް މުހިންމު ކަންކަން އެބޭފުޅުން ތަންފީޒު ކުރައްވާނެ ގޮތުގެ މައުލޫމާތު. މިރޭގެ ޕްރޮގްރާމް ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ޕީޕީއެމުން ތައްޔާރު ކުރައްވާފައިވާ މެނިފެސްޓޯގެ ތެރެއިން އަޅުމެން މި ފާހަގަކޮށްލި ޕޮއިންޓްތަކުގަ އެބޭފުޅުން އެކަންކަން ތަންފީޒު ކުރައްވާނެ ގޮތުގެ ބޭނުންތެރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދުގަ އަޅުގަނޑު މިރޭގެ ރިޔާސީ ވައުދުގެ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލަން. ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.